އަޅުމެންގެ ބައްދަލުވުން އަނެއްކާވެސް ކުރިއަށް ގެންދަން ކަމަށް، އަޅުމެންނާ މިހާރު ބައްދަލު ކުރައްވަނީ އުސްތާޒާ ފާތިމަތު ދިޔާނާ ސައީދު. ފުރަތަމަ އަޅުމެން ކޮމިޓީގެ އެންމެހާ މެމްބަރުންގެ ނަމުގަ އުސްތާޒާ ފާތިމަތު ދިޔާނާ ސައީދަށް މަރުޙަބާ ދަންނަވަން. އަޅުމެން ވަރަށް ޝޯޓް ނޯޓިސްއެއްގަ ދަންނަވާލުމަށް ކޮމިޓީއަށް ވަޑައިގެން ކަމަށްޓަކާ. އަޅުމެން މި ކުރާ މަސައްކަތަކީ މި ކޮމިޓީ ހުށަހެޅިފައިވާ ކޮމިޝަން އޮފް ނެޝަނަލް އިންކުއަރީގެ ރިޕޯޓާ ގުޅޭ ގޮތުން އަޅުމެން ކުރަމުންދާ ދިރާސާއެއްގެ މަސައްކަތް. އެގޮތުން ކަމަނާއަށް މި ދަންނަވާލެވުނީ ގާނޫނު އަސާސީގެ 99 ވަނަ މާއްދާގެ ދަށުން އެ ރައްޔިތުންގެ މަޖިލީހުން ނުވަތަ އެ މަޖިލީހުގެ ކޮމިޓީއަކުން އަންނަނިވި ކަންތައްތައް ކުރުމުގެ ބާރު އެ މަޖިލީހަށް ލިބިގެންވޭ. ކޮންމެ މީހަކަށްމެ ރައްޔިތުންގެ މަޖިލީހަށް ނުވަތަ އެ މަޖިލީހުގެ ކޮމިޓީއަކަށް ހާޒިރުވެ، އެ މަޖިލީހުން ކަނޑައަޅާ ގޮތެއްގެ މަތިން ހެކިބަސް ދިނުމަށާއި، ރައްޔިތުންގެ މަޖިލީހުން ބޭނުންވާ ކޮންމެ ލިޔުމެއް ހުށަހެޅުމަށް އެންގުން. މި މާއްދާގައި ބަޔާންވެގެންވާ ފަދައިން ރައްޔިތުންގެ މަޖިލީހުން ކޮންމެ މީހަކާ ކުރާ ކޮންމެ ސުވާލަކަށްމެ އެ މީހަކަށް އެނގިހުރި އެންމެ ރަނގަޅަކަށް ތެދުބަހުން ޖަވާބު ދޭން ވާނެ. އެހެންވީމަ އަޅުގަނޑު ކޮމިޓީގެ ފަރާތުން އެ ވާހަކަ ކަމަނާއަށް ދަންނަވާލަން. އެއަށްފަހު މި ކޮމިޓީއަކީ ސިއްރު ބައްދަލުވުމެއް. އެހެންވީމަ މި ކޮމިޓީގެ ދެކެވޭ ވާހަކަތަކަކީ އެހެން ގޮތަކަށް މި ކޮމިޓީން ކަނޑަނާޅާ ހިނދަކު ދައުލަތުގެ ސިއްރު ކަމުގައިވެސް އަޅުގަނޑު ދަންނަވަން. މަސައްކަތް ކުރިއަށް ދާނެ ގޮތަކީ އެންމެ ފުރަތަމަ އަޅުގަނޑު ބްރީފް ކޮށްލާނަން، އުސްތާޒާ ފާތިމަތު ދިޔާނާ ސައީދު މި ކޮމިޓީއަށް ގެނައުމަށް މެމްބަރުން ނިންމުމުގަ މެމްބަރުން ރިއާޔަތް ކުރެއްވި ކަންކަން. އެގޮތުން އަޅުމެން ހުށަހެޅިފައިވާ ރިޕޯޓުގަ އެއީ 6 7 8ގެ ކަންތައްތަކާ ގުޅިގެން އެ ރިޕޯޓުގެ ބައެއް ކަންކަމުގަ އަދި އަޅުމެންނަށް މި ނެގޭ ބަޔާންތަކުގަ ކުރީގެ ރައީސުލްޖުމްހޫރިއްޔާގެ ފުރާނަ ނުރައްކާވާ ވާހަކަތަކެއް ހިމެނިފަވޭ. ދެން އެހެން އޮއްވާ އަޅުގަނޑުމެންނަށް ކަމަނާ ނެރުއްވާފައިވާ ސައިލެންޓް އިންކުއަރީއެއްގަ އެމަނިކުފާނުގެ ފުރާނަ ނުރައްކާވުމާ މި ގުޅޭ، މި މައުޟޫޢާ ގުޅޭ ބައެއް ވާހަކަތައް ހުރިކަމަށް މެމްބަރުން ދެކޭ. އެހެންމަ މެމްބަރުން ނިންމާފަވެސް އޮތީ އެ ރިޕޯޓާ އެއްކޮށް، ދެން އެ މެމްބަރުންގެ ހިތުގަ ހުރި ސުވާލުތައް އިންޓަރެކްޓް ކޮށްލާ މައުލޫމާތު ސާފު ކުރަން. އެހެންމަ 6 7 8ގެ ކަންތައްތަކަށް ވުރެ އެ ފޯކަސް ރައީސުލްޖުމްހޫރިއްޔާގެ ފުރާނައަށް މި ނުރައްކާ ހުރި މައުޟޫޢުގެ ތެރެއަށް ކަމަނާގެ އިންޓަރެކްޝަންގަ ދިޔުމަކީ އެކަށީގެންވާ ކަމަކަށް ވާތީ އެ ނިންމުން އޮތްގޮތް އަޅުގަނޑު ތަފްސީލުކޮށް އަރުވާލަން. އެހެން އަޅުގަނޑު އެންމެ ފުރަތަމަ ހަމަ ބްރީފިންއެއް ދިނުމަށް އުސްތާޒާ ފާތިމަތު ދިޔާނާ ސައީދަށް އަރުވާނަން. ހަމަ ވަކި ވަގުތެއް ނެތް. އަޅުގަނޑު މި ބަލަނީ ޖުމްލަކޮށް 1 ގަޑިއިރަށް ގެންދެވޭތޯ. ދެން އެއަށްފަހު ކިއުއެންއޭކޮށް ކޮންމެ އިއްޒަތްތެރި މެމްބަރަކަށް ވެސް 5 މިނެޓުގެ ފުރުސަތެއް އިންޓަރެކްޝަން އެރުވޭނެ. އެހެންމަ 6 7 8ކާ ބެހޭ ގޮތުން އެއްޗެއް ވިދާޅުވަން އޮތަސް އެ ފުރުސަތު ވެސް އޮވޭ. އަދި ކަމަނާ ނެރުއްވި ސައިލެންޓް އިންކުއަރީގަ އެވާ ރައީސް ނަޝީދުގެ ފުރާނަޔަށް ރާއްޖޭގެ ރައީސްކަމުގަ ހުރި ބޭފުޅެއްގެ އަވަހާރަކޮށްލަން މި ރޭވި ރޭވުމާ ބެހޭ ގޮތުން ހިއްސާ ކުރެވެން ހުރި މައުލޫމާތު ހިއްސާ ކުރުމަށް އަޅުގަނޑު ފުރުސަތު އަރުވާނަން. ނަމާ އެޑްރެސް ވިދާޅުވެފަ ކުރިއަށް ގެންދަވާ. ޝުކުރިއްޔާ. އަޅުގަނޑަކީ ސީނު ހުޅުދޫ ގޯރަމް. ޝުކުރިއްޔާ. މިހާރު ރަނގަޅު ދެއްތޯ؟ އާދެ، އަޅުގަނޑަކީ ސީނު ހުޅުދޫ ގޯރަމްވިލާ ފާތިމަތު ދިޔާނާ ސައީދު. މުޤައްރަރު ދެންމެ ތި ވިދާޅުވި އެއްޗަކާ ގުޅިގެން އަޅުގަނޑު ދަންނަވަން އޮތްވާގެ ކުޑަ ބްރީފިނެއް އަޅުގަނޑު އަރުވާނަން. ދެން ވަރަށް ތަފްސީލުކޮށް އަޅުގަނޑުގެ މި ސައިލެންޓް އިންކުއަރީގެ ނަމުގަ އަޅުގަނޑު ލިޔުނު މެމޯއެއްގަ އަޅުގަނޑަށް ފެންނަ ވާހަކަތައް އަނެއް ވަރަށް ތަފްސީލުކޮށް ބަޔާންކޮށްފަވާނެ. އެހެން ނަމަވެސް ބްރީފިނެއް އަޅުގަނޑު އަރުވާނަން. މި ހަވަނަ ދުވަހުގަ 6 ފެބްރުއަރީ 2012ގަ އަޅުގަނޑާ ބައްދަލުކުރަން އައި އަޅުގަނޑުގެ ރައްޓެއްސެއް. މި ދެން އެ ރައްޓެއްސެއް އައި ވަގުތަކީ ވާހަކަޔަކީ އަނެއްހެން އަޅުގަނޑަކަށް އަސްލުގަ މި ބައެއް މީޑިއާތަކުން ރިޕޯޓް ކުރެވޭ އަޅުގަނޑާ މަޝްވަރާ ކުރެވުނެކޭ. އެ އުސޫލަކުންނެއް ނޫން. ހަމަ އަޅުގަނޑު ކަތްމަންޑޫގަ ދިރިއުޅެމުން ދިއުމާ އެއްކޮށް ވަރަށް ޒަމާންވެފަ ބައްދަލު ނުވެފަ ހުރި ރައްޓެއްސެއް އެއީ. ދެން އެ އަބްދުﷲ ޣާޒީއާ ގުޅިގެން ދިޔަ މުޒާހަރާތަކުން އަޅުގަނޑު ފެނިގެން އެސްއެމްއެސް ކުރީމަ އަޅުގަނޑު ދެންނެވިން ދިމާވެލަން ވާނެ ނޫން ހެއްޔޭ. ދެން އެ ދުވަހުގަ އެ ގަޑިއެއް ވިދާޅުވެފަ އެ ދުވަހުގަ ގާތްގަނޑަކަށް 11 ޖަހާކަން ހާއިރު އަޅުގަނޑު ހަނދާންވަނީ އަޅުގަނޑު ދިރިއުޅޭ މި މާފަންނު އަތަމާ ޕްލާޒާ ދެވަނަ ބުރި އެޕާޓްމަންޓަށް ވަޑައިގަތީ. ވަޑައިގެން ދެން ވާހަކަ ދެއްކުމުގެ ތެރޭގަ މި ހަމަ ނޯމަލް ކޮންވަސޭޝަނެއް، އަސްލު ކޮންވަސޭޝަނެއް. އެކަމް ވާހަކަ ދެއްކުމުގެ ތެރޭގަ ދެން އޭރު އަބްދުﷲ ޣާޒީ ހައްޔަރު ކުރެވިފަ އޮތުމާ އެކު އެ ޓޮޕިކަށް ދިޔަ. ދެން އެ ޓޮޕިކަށް ވާހަކަ ދައްކަމުން ގޮސް މި އަޅުގަނޑު ދެންނެވިން ދެން ކިހިނެއްހޭ މީގެ ތެރެއިން ނިކުންނާނީ؟ ރައީސް ނަޝީދު ވިދާޅުވަނީ ނޫންހޭ ދުލެއް ނުކުރައްވާނޭ. އެހެންވީމަ ކޮބާހޭ ދެން މީގެ ހައްލަކީ؟ ކިހިނެއްހޭ މީގެ ތެރެއިން ނިކުމެވޭނީ؟ އެހެން ދެންނެވީމާ ވިދާޅުވެއްޖެ މި ބައިވަރު ގޮތްގޮތް އެބައޮތޭ. މި އެމީހުންނޭ ވިދާޅުވަނީ. އެމީހުންނަކީ ކޮން ބައެއްކަމެއް ވިދާޅެއް ނުވޭ. އެމީހުން ބުނެޔޭ މި ދެން މަތީގަ ހުރި އެއާކޯން މިހެން އިޝާރާތް ކުރައްވާފަ ވިދާޅުވޭ އެއާކޯން ހެދުމުގެ ގައިޒްގަ، ޑިސްގައިޒްގަ މި ޓެކްނިޝަނެއްގެ ގޮތުގަ، އާދެ، އެގޮތަށް ވިދާޅުވި. ޓެކްނިޝަނެއް ގޮތުގަ އައިސް އެއާކޯން މި ކުޅެފަ ދާ ގޮތަކުން ވެސް the job can be done އޭ. އިނގޭތޯ؟ ދެން އެހެން ވިދާޅުވީމާ އަޅުގަނޑަށް އެނގިއްޖެ ދެން ސީދާ ވާހަކަ އަވަހާރަކޮށްލުން އެ ބަސް ބޭނުންފުޅެއް ނުކުރައްވާ. އެކަމަކު ދެން އެގޮތަށް ވިދާޅުވީމަ އަޅުގަނޑަށް މޭރުން ވެއްޖެ އަސްލު މި ދަންނަވަނީ އަނެއް މި ވިދާޅުވަނީ އަވަހާރަކޮށްލުމުގެ ވާހަކަކަން. މި ދެން އަޅުގަނޑަށް ވެސް ހަމަ މިހެން ދިޔަ ކަންވަސޭޝަނެއް އެހެން އަޅުގަނޑަކަށް ސިއްސައިގެން ގޮއްސަ މި ގަޓް ރިއެކްޝަނަކުން އަޅުގަނޑު ބުނި ތިވާހަކަ މިތާ ނުދައްކާށޭ. ތިވާހަކަ އަޅުގަނޑު ގާތު ނުދައްކާށޭ. ދެން އަޅުގަނޑު ބުނެވުނީސް ވަރަށް ހަރުކޮށް، ހަރު. ދެން އެ ކުއްލިއަކަށް މޫނުމައްޗަށް ކުލަވަރު ބަދަލުވެގެން ދިޔަހެން އަޅުގަނޑަށް އިހުސާސް ކުރެވުނު. އަޅުގަނޑު ދެންނެވިން ދެން މިތަން ބަގްވެސް ކޮށްފަ ހުރެދާނޭ ތިވާހަކަ ނުދައްކާށޭ. ދެން އެކަމް ދެން ހުއްޓައެއް ނުލައްވާ ވިދާޅުވީ މި، ވިދާޅުވީ، އާދެ، ކިތަންމެ ގޮތެއް އެބައޮތޭ މީހުން ބުނާ ގޮތުގަ އޭގެ ތެރޭގަ އަޕްފްރަންޓްކޮށް ޝޫޓް ކުރަން ތައްޔާރަށް ތިބި މީހުން ވެސް އެބަ ތިއްބޭ. އޭގެ ތެރޭގަ ނޮވެމްބަރު 3ގަ މަރުވި މީހުންގެ ދަރިން ވެސް އެބަ ތިއްބޭ. މާނައަކީ އަޕްފްރަންޓްކޮށް ޝޫޓް ކުރަން ތިބި މީހުންގެ ތެރޭގަ ނޮވެމްބަރު 3ގަ މަރުވި މީހުންގެ ދަރިން ވެސް އެބަ ތިއްބޭ. ދެން އާދެ، ދެން ވާހަކަފުޅު ދައްކަމުން ގޮސް ވިދާޅުވީ އަނެއް މި ހުރިހާ ކަމެއް ނިމިފައޭ ހުރީ. ދެން ވިދާޅުވީ ދިޔާނާއޭ މި ރައީސް ނަޝީދު ދުރުކުރެވޭ ވަގުތުގަ އަޅުގަނޑު އެގްޒެކްޓްލީ އިބާރާ ބޭން ޓޭކް އައުޓެއް ކަމެއް ދުރުކުރެވުނީ ކަމެއް. މާނައަކީ ދެން އެ މަގާމުން ދުރުކުރެވޭ ހިނދުގަ ހަމަގައިމުވެސް އަވަހާރަ އެ ލަފްޒެއް ބޭނުންފުޅެއް ނުއެއް ކުރައްވާ. ދެން އެ މެތޮޑޮލޮޖީން އެކަން އަސްލުގަ އަޅުގަނޑަށް ފަހުމްވި. މި ކުރެވޭ ވަގުތުގަ ރައީސް ވަހީދު އަނެއް އެމްޑީޕީއާ ގުޅިވަޑައިގެން ކޮންސޮލިޑޭޓް ކުރައްވަފާނެހޭ ރައީސް ވަހީދުގެ ބާރު. އަޅުގަނޑު ދެން އަޅުގަނޑަކަށް ހިއެއްނުވޭ ރައީސް ވަހީދަކަށް ތި ފުރުސަތެއް އެމްޑީޕީ ތެރެއަކުން އޮންނާނެ ހެންނެއް، އެހާ ޕޮޕިއުލާ ބޭފުޅެއް ހެންނެއް އެމްޑީޕީގެ ތެރޭގަ ރައީސް ވަހީދަކީ. ދެން ވިދާޅުވި ތިމަންނަމެން ފުރަތަމައިން މި ކުރި މަސައްކަތަކީ ރައީސް ވަހީދާ އެމްޑީޕީއާ ޖެއްސުމަށް. މި އެއީ އަނެއް ރައީސް ނަޝީދު ދުރުކުރެވޭ ވަގުތުގަ އެ ހުސްވާ ތަނުގެ ތެރޭ، އެ ވެކުއަމްގެ ތެރޭ ރައީސް ވަހީދު ވަދެވަޑައިގެން ވާހަކައަކީ އެމްޑީޕީ ޓޭކް އޯވަރ ނުކުރެއްވޭނެކަން ޔަގީން ކުރާށޭ. އޭގެ ތެރޭންނޭ މި އިހަށްރޭ މި އުމަރު ނަސީރު މި ފޮނުވީ. ދެން އެ އިޝާރާތް ކުރެއްވީ އުމަރު ނަސީރު މެން ބޭފުޅުން އެކަލަ ދަންގަޑިއެއްގަ އެ ދުވަސްވަރު ވަޑައިގެން ވަހީދާ ބައްދަލު ކުރައްވާފަ ނިކުމެވަޑައިގެން އިއުލާން ކުރެއްވި އެތާ ބޭރުގަ މީޑިއާ ވާހަކަ ދައްކަވާފަ މިހާރު ވަހީދު ހުންނެވީ ގައުމާ ހަވާލުވެވަޑައިގަންނަވަން ތައްޔާރަށޭ. ދެން އެ ކަންވަސޭޝަނަށް އަސްލު ރިފާ ކުރޭ، ރިފާ ކުރައްވާ ވިދާޅުވީ އެއީ ތިމަންނަމެން މި ކުރި ކަމަކީ ފުރަތަމަ ޖެއްސުމެއް. ދެން އަޅުގަނޑު ދެންނެވިން ކޮންއިރަކުންހޭ މި އަނެއް ދެން ތިކަމެއް ވަނީ. ދެން އަޅުގަނޑު އަސްލު 100% އެހެން ގަބޫލެއް ނުއެއް ކުރޭ. އެކަމް ދެން އެބޭފުޅާ ވާހަކަ ދެއްކި އަޅުގަނޑު ކޮންއިރަކުހޭ ވަނީ ވިދާޅުވީ ދެން ވަރަށް އަވަހަށޭ. ދެން ދިޔައީ އެހެން ވާހަކަތަކަށް. ދެން އޭގެ ވާހަކައެއް ނުއެއް ދައްކާ. ދެން މާ ގިނައިރުތަކެއް ނުވެ އެބޭފުޅާ ވަޑައިގެންފި. ދެން ވަޑައިގަތީމާ އަޅުގަނޑުވެސް، އަޅުގަނޑުގެ މައިދައިތަ އެދުވަހު ހޮސްޕިޓަލްގަ ބަލިވެގެން ގޮއްސަ ހުރީމާ ޕިކްކުރަން އަޅުގަނޑު ދިޔައީ. ދެން އެ ދިޔަ ގޮތަކަށް އަޅުގަނޑު އެ ވާހަކަ މަތިން އެއްގޮތަކަށް ހަނދާނެއް ވެސް ނެތް. ދެން އެ ދުވަހަކީ އެއީ ހަވަނަ ދުވަހުގެ ދެން މެންދުރު ފަހުން، ދެން އިރާކޮޅަށް އެރިގެން ގޮއްސަ މި އާޓިފިޝަލް ބީޗުގަ ނޯމަލް މުޒާހަރާ ފެއްޓި ދިޔައިރުގައިސް ދެން އަޅުގަނޑުވެސް އެރޭ ހަމަ އެ މަންޒަރުތައް ބަލަން ހުރިން ޓީވީން. އެހެންނަމަވެސް މުޒާހަރާ އެހެން ދިމާލަކަށް ފުރޮޅިގެން ދާން ފެށީމާ ވެސް އަޅުގަނޑުގެ ދެ ބޮލަށް ވިސްނުނީ މި އެހެންޏާ ދެން ތަފާތުކޮށް މުޒާހަރާ ދާކަން އެނގޭ. މި ފުލުހުން ވެސް އަދި ސިފައިން ވެސް ހަމަ އެހެންޏާ މި މުއާމަލާތު ކުރާ ގޮތަކަށް ނޫން، މުޅިން ތަފާތު ގޮތަކަށް ފުރޮޅިގެން ދާތަން ފެނުނީމަ އަޅުގަނޑުގެ ހިތަށް ތަސައްވަރު ކުރެވުނީ އަނެއް މި ސްޓޭޓް އޮފް އިމަޖެންސީއެއް ގާއިމް ކުރައްވަން ވެގެން ރައީސް ނަޝީދު އޯކެސްޓްރޭޓް ކުރައްވާ ގޮތެއްކަމަށް އަޅުގަނޑަށް ވިސްނުނީ. ދެން އޭރުވެސް އެއްކަލަ ކަންވަސޭޝަން މަތިން އަޅުގަނޑު އެއްގޮތަކަށް ހަނދާނެއް ނެތް. ދެން އެރޭގަ މި ދެން އެދިޔަ ގޮތަށް ގޮސް އަނެއްދުވަހު ހެނދުނު ހަތްވަނަ ދުވަހަށް އިރުއަރާގެން ގޮއްސަ މި ހަތްވަނަ ދުވަހުގެ ހެނދުނުވެސް އަޅުގަނޑު ހަނދާނެއް ނެތް. ކުއްލިއަކަށް އެބޭފުޅާ އެސްއެމްއެސް ކުރައްވާފަ އަޅުގަނޑު ހަނދާން ވަނީ ކިހިނެއް ހެއްޔޭ މި ވަމުން ދަނީ. އެހެން އެއްސެވި ހަނދާނެއް އަޅުގަނޑު ވޭ. ދެން އަޅުގަނޑު ދެންނެވީ މި މިހާރު މި ރިޕަބްލިކަން ސްކޮއާއަށް ޖުމްހޫރީ މައިދާނަށް ރައީސް ނަޝީދު ވަޑައިގަތީމާ މި ފުލުހުން ހާޅިއަށް ލަވާފަ އެނބުރި ވަޑައިގެންފިއޭ. ދެން އެގޮތަށް ކަންވަސޭޝަން ދަމުން ގޮއްސަ މި ވިދާޅުވި ފިނިޝް އިޓް އޯފް އެކަހަލަ އިބާރާތެއް ބޭނުން ކުރެއްވި ހަނދާން ވެސް އަޅުގަނޑު ވޭ. މި ދެން ހުރެފަ ދެން މެންދުރެއްހާއިރު ރައީސް ނަޝީދު އިސްތިއުފާ ދެއްވި ފަހުން، ދިޓީވީން އަޅުގަނޑަށް އިންވައިޓް ކުރައްވަނީ މި ދިޓީވީގަ، އެ ދެން އެދުވަހުގެ އެކަމާ ގުޅޭ ޑިސްކަޝަނަށް އެކި ބޭފުޅުން އެޕިއާ ވަމުން ދިޔައީ. ދެން އަޅުގަނޑަށް ވެސް ދައުވަތު ލިބުނު. ދެން އަޅުގަނޑު ހަނދާން ވަނީ އަޅުގަނޑު ދިޔައީ 2:30 އެހާކަން ހާއިރު ކަމަށް. ދެން ގޮއްސަ ދިޓީވީގަ އަޅުގަނޑުގެ ސެގްމަންޓް ނިންމާފަ އަޅުން ނިކުމެ ކާރަށް ގުޅަން ވެގެން ފޯނު ނެގި އިރުގަ އިންނަނީ އެސްއެމްއެސްއެއް ކުރައްވާފަ. އެ އެސްއެމްއެސްގަ ވިދާޅުވަނީ "Now you believe me" ހެއްޔޭ. އިނގޭތަ؟ ދެން އެ އެސްއެމްއެސް ހަމަ ކީ ވަގުތުގަ "Now you believe me" އޭ ވިދާޅުވީމަ އަޅުގަނޑަށް އެނގުނު އެ ރިފަރެންސް އަޅުގަނޑު ހަމަ ކުއްލިއަކަށް ހަނދާންވި ޕްރީވިއަސް ޑޭގެ ކަންވަސޭޝަން މަތިން. މި އެއީ، "Now you believe me" އޭ ވިދާޅުވި ވާހަކައަކީ އެ ރިފަރެންސް، އެ ރިފާ އެ ކުރެއްވީ ކުރީ ދުވަހު ކަންވަސޭޝަނެއް ކަމަށް ދެން އަޅުގަނޑަށް ގަބޫލު ކުރަނީ. އެއީ އެ ހިނދުގަ އަޅުގަނޑަށް ރިކޯލް ކުރެވުނީ ކުރީ ދުވަހު ކަންވަސޭޝަން. ދެން އޭރު އިސްތިއުފާ ދެއްވާފަ ވަޑައިގެންފި. ދެން އަޅުގަނޑު ހިތަށް އެރީ އަނެއްކާ މި އަޅުގަނޑަކަށް އޭރުގަސް ވާހަކައަކީ 100% ކޮމްޕްރެހެންޑެއް ނުވޭ އަސްލުގަ. މި އެކަމަކު ނައު ޔޫ ބިލީވް މީ އޭ ވިދާޅުވީމަ އަޅުގަނޑަށް ރިކޯލް ކުރެވުނު ކުރިން ދުވަހުގެ ކަންވަސޭޝަން. ދެން ކުރިން ދުވަހުގެ ކަންވަސޭޝަން ރިކޯލް ކުރެވުނީމާ މި ހިތަށް އަރާ މި އަނެއްކާ މި އަޅުގަނޑުމެން މި ހީކުރި ގޮތަށް ވާހަކައަކީ ސްޕޮންޓޭނިއަސް އިސްތިއުފާއެއް ނޫންބާއޭ މިދިޔައީ. އެކަމަކު ބޮލުން އަނެއްކާ އަނެއްބައި ބުނޭ ނޫނެކޭ އަބްދުﷲ ގާޒީ އިޝޫގަ މުޒާހަރާގެ ޕްރެޝަރުގައޭ އެ އިސްތިއުފާ ދެއްވީ. ދެން ކޮންމެއަކަސް މި ދެން އޭގެ ކުރީވެސް ހަތަރުދަމުވެސް އަޅުގަނޑުވެސް ހުރީ ހޭލާ. އެހެން އަޅުގަނޑު ގެޔަށް ގޮސް ނިދާފިން. ދެން އަނެއް ދުވަހުގަ، އަށްވަނަ ދުވަހު ހެނދުނު ތެދުވެސް ދެން އަޅުގަނޑު އެކަމާ ކޮންމެސް ވަރަކަށް ފިކުރު ކޮށްކޮށް ހުރީ ހުއްޓާ މި ރައީސް ނަޝީދު ނިކުމެވަޑައިގެން ވިދާޅުވަނީ މި ބަޣާވާތެކޭ. ދެން އަޅުގަނޑު ހިތަށް އެރީ މި އެހެމަ މީގެ ރައީސް ނަޝީދު އޭރު ވިދާޅުވެއްޖެ މި ބަޣާވާތެކޭ. އެހެމަ އަޅުގަނޑު ހިތަށް އެރީ މި ކޮންމެސް މިންވަރަކަށް އެބަ ދިމާވޭ އަނެއްކޮޅުން އެ ރިފާ ކުރި ކަންވަސޭޝަން އާ. އެހެމަ މީގެ ތެރޭގަ ވާހަކައަކީ ކިހިނެއްތޯ މި ވަނީ އޮޅުންފިލުވަން މަސައްކަތް ކުރާނަމޭ ހިތަށް އަރާފަ. އަށްވަނަ ދުވަހުގެ ރޭގަނޑު ދެން އަޅުގަނޑުވެސް އެއްކަލަ އޭރު ދެން އަޅުގަނޑުމެން ގޭގަ އަޅުގަނޑު އެކަނި، މި ޖާބިރަށް ވެސް ރަށަކު ނުއެއް އުޅުއްވާ. އެހެމަ އަޅުގަނޑުމެންގެ ގެ ހުންނަނީ މި ބަންޑާރަ މިސްކިތް ކައިރީގަ. ދެން ހަމަ ފުދޭވަރަކަށް އެއްކަލަ މީހުން އެއްވާތާ ކަންމަތިވީމަ މި ޕެޕަ ސްޕްރޭ އެއްޗިއްސާ ހެދިގެން ހަމަ އަޅުގަނޑުގެ ކުދިންނަށް ވެސް ދެލޯ ހުޅުވޭ ވަރެއް ނުވޭ. ދެން އެހެމަ ކުދިން ގޮވައިގެން އަޅުގަނޑު ވިސްނީ ރަށުން ބޭރަށް ދާން. ދެން ރަށުން ބޭރަށް ދާން ވެގެން އެ ލޯންޗުގަ މި 2 ގަޑިއިރު ވި އަލިފަތޮޅަށް ދާން، އަލިފަތޮޅުގެ ރަށަކަށް އަޅުގަނޑު ދިޔައީ. ދިޔަ މަގުމަތީގަ ދެން އަޅުގަނޑު އެކަމާ ވިސްނާފަ އަޅުގަނޑު ހިތަށް އެރީ އެހެމަ މީގެ ތެރޭގަ މި ނޭނގޭ ކަންތައްތަކެއް ހުރި ކަމަށް ވެސް ވެދާނެ. އެހެމަ އަދި ވެއްޖެ ވާހަކައަކީ ކުޑަކޮށް މި ސާފު ކުރެވޭތޯ މަސައްކަތް ކުރަން. ދެން އަޅުގަނޑު އެހެމަ އެސްއެމްއެސް ކޮށްލާ ދެންނެވީ މިހާރު ރައީސް ނަޝީދު ނިކުމެވަޑައި މިހެން ވިދާޅުވެއްޖެ ނޫންހޭ، ވަރަށް ބޮޑު ޕަބްލިކް ސަޕޯޓެއް އެބައޮތެއް ނޫންހޭ، ދެން ކިހިނެއްހޭ ހަދަނީ؟ ދެން ވިދާޅުވެއްޖެ މިހާރު މި އަނެއް މިހާރު ދެން ނިންމަން ޖެހޭނީ ވިތިން ލީގަލް އެންޑް ކޮންސްޓިޓިއުޝަނަލް ބައުންޑްސް އޭ. އިނގޭތޯ އަޅުގަނޑު ހަމަ އެ ފްރޭޒް ހަމަ އަކުރުން އަކުރަށް ހުވާގެ ދަށުގަވެސް ދަންނަވަން ކެރިދާނެ، ވިތިން ލީގަލް އެންޑް ކޮންސްޓިޓިއުޝަނަލް ބައުންޑްސް އޭ ވިދާޅުވީ. ދެން އެ ހިސާބުން އަޅުގަނޑުގެ އަސްލު ކަންބޮޑުވުން އޭޒިން ވާހަކައަކީ އަޅުގަނޑު ހާސްވެފަ ހުރި ވަރު ކުޑަވެއްޖެ. އޭޒިން އަޅުގަނޑު ކަންބޮޑުވި އަނެއްކާ ވާހަކައަކީ އެ އެސެސިނޭޝަންއަކަށް ރިފާ ކުރެވިފަ އޭގެ އުނދަގޫ ވާހަކައަކީ ބޮލުގަ އިނުމުން އަނެއްކާ އެކަހަލަ ކަމެއް ހަގީގަތުގަ އުޅެނީ ބާއޭ ހިތަށް އަރާތީވެ އަސްލު އަޅުގަނޑު އޮޅުންފިލުވަން ވެގެން އެސްއެމްއެސް ކުރީ. ކުރީމަ މިހެން ވިދާޅުވީމަ ދެން އަޅުގަނޑަށް ގަބޫލު ކުރެވިއްޖެ އެކަހަލަ ނުރައްކަލެއް ނެތްކަން. ދެން އޭގެ ފަހަކުން އަޅުގަނޑު އެ ވާހަކައެއް ނުއެއް ދައްކަން. ދެން މި 10 ވަނަ ދުވަހު ހިސާބުގަ އަޅުގަނޑު ރައްޓެއްސަކާ އެ ވާހަކަ ޝެއާ ކުރިން. ކޮށްފަ ދެން އެކަމެސް މި ފެންނަ ފެނުމަށް ސްޕޮންޓޭނިއަސްކޮށް ދިޔަ މުޒާހަރާތަކަށް ވާތީވެ ހަގީގަތުގަ މީގަ މި ރެޓޯރިކާ، މި ޕޮލިޓިކަލް ރެޓޯރިކާ މީހުން އަސްލު އިންޓެންޑް ކުރާ ކަންތައްތަކާ ދޭތެރޭގަ ތަފާތު ކުރަން އަޅުގަނޑުމެންނަކަށް ވެސް ނުއެއް އެނގުނު. ދެން އަޅުގަނޑުވެސް އިތުރަކަށް ވާހަކައަކީ އޭތި ކޮނެ ހަދާކަށް އިތުރަކަށް ސުވާލު ކުރާކަށް ނުއެއް ހަދަން. މިހެންވެފަ އޮއްވާ މި ވާގޮތަކީ މި ސަރުކާރު ތެރެއަށް އަޅުގަނޑު ޖޮއިން ކުރަނީ މޭގަ. ދެން މޭގަ ޖޮއިން ކުރި ފަހުން ފުރަތަމަ އިންޑިކޭޝަން ދެން އަޅުގަނޑަށް ގަބޫލު ކުރެވިފަ އިނީ އެ ދޭތެރޭގަ އިންޑިއާއިން އެންޑޯސް ކޮށްފި، މި ޔޫއެސްއިން އެންޑޯސް ކޮށްފި. އެހެމަ އަޅުގަނޑު ހިތަށް އަރަނީ އަޅުގަނޑު އަނެއްހެން ވަން ކަންވަސޭޝަންއަކަށް މިހެން ހޭންގް އަޕް ކޮށްގެން ހުންނަން އެއީ ރޯންގޭ. އެހެން ހިތަށް އެރި ސަބަބަކީ އަނެއް އެ ބައިވަރު މީހުން ވާހަކައަކީ އުމަރު ނަސީރު ވެސް ދައްކަވާ މި ލެޑަރ ރިވޮލިއުޝަންއެއްގެ ވާހަކަ. އެހެންވީމަ އަސްލު މި ރެޓޯރިކާ ވާހަކައަކީ އަސްލު މީހުން ރާވާ އިންޓެންޑް ކުރާ ކަންތަކާ ދޭތެރޭ ތަފާތު ކުރާކަށް ނުއެއް އެނގުނު. އެހެމަ އަޅުގަނޑު ވިސްނި ވާހަކައަކީ ސްޕޮންޓޭނިއަސް މި މުޒާހަރާ ތަކަކުން ގޮއްސަ އިސްތިއުފާ ދެއްވީ ކަމަށް. އެހެން ވިސްނިފަ އިންދާ މި ވާގޮތަކީ ސަރުކާރާ ޖޮއިން ކުރި ފަހުން، ސަރުކާރާ އަޅުގަނޑު ޖޮއިން ހަމަ ކުރި ތަނާ ވަރަށް ކައިރީގަ އަޅުގަނޑު ހިމަނުއްވައިފި މި ޑޮން މެކިނޮން، ސަރ ޑޮން މެކިނޮންއާ ނެގޯޝިއޭޓް ކުރާ ކޮމިޓީގައި. ސަރ ޑޮން މެކިނޮން ވަޑައިގެންނެވީ މި އެނގިވަޑައިގަންނަވާނެ ކޮމަންވެލްތުން ފޮނުއްވައިގެން އެ ރާއްޖޭގެ އޭރު އެކުލެވިފައި ކޮމިޝަން އޮފް އިންކުއަރީ، ނެޝަނަލް އިންކުއަރީގެ އޭރު ތިއްބެވި ތިން މެމްބަރުން، އެ ތިން މެމްބަރުން ވާހަކައަކީ އޭތި އެކްސްޕޭންޑް ކޮށްފަ، މި އެކްސްޕޭންޑެޑް މެންޑޭޓަކާ އެއްކޮށް ރިކޮންސްޓިޓިއުޓް ކުރުމަށްޓަކާ ސަރ ޑޮން މިކޮޅަށް ފޮނުއްވީމަ، ސަރ ޑޮންއާ ނެގޯޝިއޭޓް ކުރާ ކޮމިޓީގަ އަޅުގަނޑު ވެސް މި ރައީސުލްޖުމްހޫރިއްޔާ މި ހިމެނުއްވި. ދެން މި ކޮމިޓީގަ ވާހަކަ ދައްކަމުން ދިޔައިރުގަ އެންމެ ފުރަތަމަ ހުށަހެޅި ޑްރާފްޓް، ޓީއޯއާރް ޑްރާފްޓްގަ އެއީ ދެކޮޅުން ސޮއިކުރަން، ރައީސް ނަޝީދު ވެސް ސޮއިކުރާ، ދިވެހި ސަރުކާރުން ސޮއިކުރައްވަން ހުށަހެޅުއްވި ޑްރާފްޓްގަ އިންނަނީ މާއްދާއެއް، މި ފުރަތަމަ ހުށަހެޅުއްވި ޑްރާފްޓްގަ އިންނާނެ މި the findings will be، އަނެއް އެއީ ކޯނީގެ findings will be final and binding އޭ ބުނާ މާއްދާއެއް. އިނގޭތަ؟ މި އެންމެ ފަހުގެ ނިންމުމެއް އަދި ވާހަކައަކީ އެ މައްޗަށް މި ހުރިހާ ފަރާތަކު ވެސް ބަނދެވޭނެ ބުނާ މާއްދާ. ދެން އަޅުގަނޑު ވަރަށް އެޑްވޮކޭޓް ކުރީ މި މާއްދާ އެކްސެޕްޓް ކުރަން. އެ އަޅުގަނޑު ހިތަށް އެރި ގައުމުގަ މިހާ ބޮޑު ކަމެއް ހިނގާ ދިޔައިމާ، މީގެ ވާހަކައަކީ އަޅުގަނޑު ބެލީ ކޯނީއަކީ ގުޑް ފެއިތް ހަމަ އެކްސަސައިޒެއް ކަމަށް މީގެ ހަގީގަތްތައް ހޯދަން. އެހެންކަމަށް ވަނީނަމަ ކޮންމެސް އެއް ހިސާބަކުން ވާހަކައަކީ ކްލޯޝާއެއް އައިސް އަޅުގަނޑުމެން ހަމަ މި މުސްތަގްބަލަށް ވާހަކައަކީ މޫވް ފޯވަޑް ވާން ޖެހޭނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރެވޭ. އެހެންވީމަ މި ކޯނީއަކީ ބޮނާފިޑެ އެކްސަސައިޒެއް ކަމަށް ވަނީނަމަ ވާހަކައަކީ އޭގެ ފައިންޑިންސްތައް އެއީ އޭގެ އެންމެ ފަހުގެ އަދި އެ މައްޗަށް ބަނދެވޭ ނިންމުމަކަށް އޮތުމަކުން އެއީކީ އެއީ އެންމެ ރަނގަޅު ގޮތް ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ. އަޅުގަނޑު ވަރަށް ވާހަކައަކީ އެޑްވޮކޭޓް ކުރިން އެ މާއްދާ ގަބޫލު ކުރަން. މި އެހެންނަމަވެސް ވަކި ހިސާބަކުން އަޅުގަނޑު ގާތު މި ބަންޑާރަ ނާއިބު އާޒިމާ ޝުކޫރު ވިދާޅުވީ އެ މާއްދާ ތިމަންނަމެން ނަގަން އެބަ ޖެހެޔޭ. ދެން އަޅުގަނޑު ދެންނެވިން އެ ކީއްވެގެން ހެއްޔޭ؟ ދެން އަޅުގަނޑު އެހާ ހާޑުކޮށް އޭތި ގަބޫލު ކުރަން ވެގެން އެޑްވޮކޭޓް ކުރީމަ އަޅުގަނޑު ގާތު ވިދާޅުވީ އެއީ ކޯނީގެ ރިޕޯޓް ނިމިގެން އަންނަ އިރުގަ މި ރިޔާޒާ ނާޒިމްގެ މައްޗަށް މި ފިޔަވަޅު އެޅުމަށް ރިކޮމެންޑް ކޮށްފަ އިނދެއްޖެ ކަމަށް ވަނީނަމަ އެ މީހުންނަށް އޮންނަން ވާން ނޫންހޭ ފުރުސަތު އެކަމާ ޗެލެންޖް ކުރަން ކޯޓަށް ދާން. މި ދެން އާދެ، އެހެންމަ އެ ސަބަބާ ހުރެ ތިމަންނަމެން އޭތި ނަގަން ޖެހޭ. ދެން އަޅުން ދެން އެކަން އެއްޗެއް ނުބުނަން. ދެން އެ މާއްދާ ނަގާފަ ފަހުން ސޮއިކޮށްފަ އިންނަން ތިބޭފުޅުން އެނގިވަޑައިގަންނަވާނެ އިނީޝަލް ޑްރާފްޓާ ސޮއިކުރި ވަރޝަންއާ ކޮމްޕެއާ ކުރެއްވީމަ. ދެން އަޅުގަނޑު އެއާ މެދުގަ ދެން އަޅުން ވިސްނޭ ވާހަކައަކީ އެ ކީއްވެގެން ބާއޭ ދެން އެހެން އެ ވިދާޅުވީ. ދެން އަޅުގަނޑަށް އަސްލުގަ ވިސްނުނީ އެހެންވީމާ މި ޝައްކެއް ދެންވޭ ވާހަކައަކީ. އެހެންވީމަ މި މީހުން ކަލްކިއުލޭޓް ކުރާ ކަމަށް ވާހަކައަކީ ކޯނީގެ ރިޕޯޓް ނިމިގެން އަންނައިރުގަ ފަހަރުގަ ރިޔާޒާ މި ނާޒިމާ މެދުގަ ފިޔަވަޅެއް އެޅުމަށް ރިކޮމެންޑް ކޮށްފާނެ ކަމުގެ ޕޮސިބިލިޓީ އޮތް ކަމަށް ވާހަކައަކީ އެބޭފުޅުން ކަލްކިއުލޭޓް ކުރައްވައިފި ކަމަށް ދެން އަޅުގަނޑުގެ ބޮލަށް އައި. ދެން އެއީ ޝައްކެއް. މި ދެން މިވާގޮތަކީ މި ކޯނީގަ މި ރައީސް ނަޝީދުގެ ފަރާތްޕުޅުން ވެސް ބޭފުޅަކު ހިމެނުއްވުމަށް މި އޮތީ. އެހެންވީމަ އޭގެ ނަން، ދެން އެކި ނަންނަން ފްލޯޓް ކޮށްކޮށް ވެސް އެއްގޮތަކަށް ވެސް އޮބްޖެކްޓިވިޓީ ކްރައިޓީރިއާއަކާ ދިމާވާ ގޮތެއް ނުވޭ. އެހެން އިންދާ މަނާލް ޝިހާބްގެ ނަން ފްލޯޓް ކުރެވުނީމާ ޑިފެންސް މިނިސްޓަރ ނާޒިމް ވިދާޅުވީ އެ ނަން ގަބޫލު ކުރަން. ދެން އެއީ އެކްސެޕްޓަބަލް ނަމެއް ކަމުގަ ވީ. ދެން އެއާއެކު އެކަން ވިދާޅުވީ ތިމަންމެން މިހާރު ބެކްގްރައުންޑް ޗެކެއް ހަދަން ތިމަންނަ އަންގަވައިފީމޭ ވިދާޅުވެފަ އެއްކޮށް ވިދާޅުވީ ހަމަ އެކްސެޕްޓް ކުރާ ތަނުން، އޭޒިން ސަރުކާރުން އެ ނަން އެކްސެޕްޓް ކުރާ ތަނުން ތިމަންނަމެން ހެރަސް ކުރަން ފައްޓާނަމޭ މަނާލް. ހަމަ އެހެން ވިދާޅުވި. ދެން އަޅުގަނޑު ހަމަ އެ ވާހަކަ ގަބޫލު ނުކުރެވިގެން ޔަގީން ކުރަން ވެގެން އަޅުގަނޑު ތިން ހަތަރު ފަހަރު ވެސް އެއްސިން ހަމަ ޔަގީން ހެއްޔޭ ހެރަސް ކުރަން ހެއްޔޭ؟ ވިދާޅުވި އާނއެކަ ހެރަސް ކުރާނަމޭ. ދެން އަޅުގަނޑު އޭތިވެސް ވާހަކައަކީ ވެއިކުރިން އެ އަޅުގަނޑު ހިތަށް އަރަނީ ކީއްވެގެންބާއޭ ރައީސް ނަޝީދުގެ ފަރާތްޕުޅުން ހިމަނުއްވާ ބޭފުޅަކު ހެރަސް ކުރާނަމޭ އެ ވިދާޅުވަނީ. ދެން އެހެންމަ މި ދެން އަޅުގަނޑަށް އަސްލުގަ ވިސްނުނީ ރީޒަނެއް އޮންނާނެތާ ވާހަކައަކީ މީހަކު ހެރަސް ކުރަން ޑިފެންސް މިނިސްޓަރ ވިދާޅުވާ ކަމަށް ވަނީ ނަމަ. އެހެންމަ އަޅުގަނޑު ހިތަށް އެރީ އެއީ މި އޭގެ ސަބަބަކަށް ވާނީ މި އަނެއް ޕްރެޝަރއެއް ވާހަކައަކީ މަނާލްއަށް ވަކި ހިސާބަކުން އަމިއްލަފުޅަށް އިސްތިއުފާ ދެއްވާ ވިތްޑްރޯ ކުރައްވަން. އޭރަށް ދެން ރައީސް ނަޝީދުގެ ރެޕްރެޒެންޓޭޓިވް ނެތިތާއޭ ކުރިއަށް ދާނެ. އެހެން ނޫނިއްޔާ އިފެކްޓިވްލީ ފަންކްޝަން ވިޔަ ނުދީ އިންޓިމިޑޭޓް ކުރަން ވެގެންނޭ ދެން އަޅުގަނޑު ހިތަށް އެރީ. ދެން އެހެންމަ މިހާރު ދޭއްޗެއް އަޅުގަނޑަށް މި ފެންނަނީ. އެކައްޗަކީ ވާހަކައަކީ ފައިނަލް އެންޑް ބައިންޑިން ކްލޯޒް ރިމޫވް ކުރަން ދެއްވި ރީޒަން، ދެން މި ހެރަސް ކުރުމުގެ އިޝޫ. ދެން މި ދޭތި އަޅުން ދެން މި ވެއިކުރަނީ މި އެއީ ހައެއްގެ ކަންވަސޭޝަން އެކަން މާ ސީރިއަސް ކަމެއް އަޅުގަނޑު ހިތި ނުދީ. އެ ދެން އަސްލު ރެޓޯރިކާ އިންޓެންޝަނާ ދޭތެރޭގަ ތަފާތު ނުކުރެވުނު. އެކަމަކު އޭތި އަބަދުވެސް ބޮލުގަ އިނދޭ. އިންދާ އަނެއްކާ މި ދެ ކަންތައް ފެންމަތިވީމަ އަޅުން އައީ ވެއި ކުރަމުން އަނެއްކާ މި ވަނީ ކީއްބާއޭ. ދެން އަޅުން ހަނދާންވޭ ހަމަ އެއްދުވަހު ހަމަ މި އެފަދަ މީޓިންއަކަށް މި ދެންނެވި އަނެއް މި ޑޮންނާ އެއްކޮށް އެ ނެގޯޝިއޭޓް ކުރި މީޓިންއަކުން ނިކުމެފަ އަޅުގަނޑު ޑޮކްޓަރ ޖަމީލް އަރިހުގަސް ދެންނެވިން މި ޖަމީލްއޭ މީ މި މީހުން ކޮށްގެން އުޅޭ ކަމެކޭ. އިނގޭތޯ؟ ދެން އަޅުގަނޑު ޝައްކުވާތީ އަޅުގަނޑު އެހެން ދެންނެވި ޖަމީލްއޭ މީ މި މީހުން ކޮށްގެން އުޅޭ ކަމެކޭ. ބުނީމަ ޖަމީލް ވެސް އިސްދަށަށް ޖައްސަވާފަ ވިދާޅުވީ މީ ތިމަންނަމެންނަށް ވެސް އެނގޭ ބައެއް ކަންކަން އެބަ ހުއްޓޭ. އެހެން ކިޔާފަ ދެން އިތުރު އެއްޗެއް ވިދާޅެއް ނުވޭ. ދެން އަޅުގަނޑު ވެސް އިތުރު އެއްޗެއް ނުވެ ބުނަން. މި ދެން މިހެން މިކަން ވެފަ އޮއްވާ މި ވާގޮތަކީ، ދެން ދެދޭތެރެކޮށް އަޅުގަނޑު އަހަން ކޯނީގެ މި އެތަން އަނެއް ބަގް ކުރަން ހެއްޔޭ. އަނެއް ދެން ނާޒިމް އަނެއް އެގޮތަކަށް ދުވަހަކުވެސް ހަވާލުވެވަޑައެއް ނުގަންނަވާ ބަގް ކުރައްވާ ކަމަކަށް. އެހެން ހުއްޓާ މި ވާގޮތަކީ މި ޑޮންނާ ގުޅިގެން ކޮންމެސް ވާހަކައެއް ދައްކަމުން ގޮއްސަ އެއްދުވަހު ވިދާޅުވީ މި އަނެއް ޑޮން އަޅުން ހަނދާންވާ ގޮތުގަ ވިދާޅުވީ މި ޑޮން އާ ގަހާ ސައީދާ ދެމެދުގަ ހިނގި ފޯން ކޯލެއް މީގެ ރިކޯޑިން އޮތް ވާހަކަ. އެހެންމަ އެ ހިސާބުން އަޅުގަނޑަށް އަނެއްކާ އެނގިއްޖެ މި ގަހާ ސައީދުގެ ފޯން ބަގް ކުރައްވަމުން ޓެޕް ކުރައްވާކަން. މި އެހެން ހުރެފަ މިވާގޮތަކީ މި ކޯނީގެ ރިޕޯޓް އިއުލާން ކުރެވުނު ދުވަހުގަ، އަނެއް ކޯނީގެ ރިޕޯޓް އިއުލާން ކުރެވުނު ދުވަހުގަ ރައީސް ވަހީދު އަނެއް އިއުލާން ކުރެއްވި އިރުގަ ތިން ފައިންޑިންސްތައް އިއުލާން ކުރައްވަނީ. އެ ކޯނީގެ ރިޕޯޓްގަ އިންނާނެ ހަތަރު ފައިންޑިންސްތައް. އެބޭފުޅުން ހަތަރު ކޮންކްލޫޝަން އިންނާނެ ދެއްވާފަ. އެ ހަތަރު ކޮންކްލޫޝަންގެ ތެރެއިން ހަތަރުވަނަ ކޮންކްލޫޝަންއަކީ ފުލުހުން 6 7 8ގަ ޣައިރު ގާނޫނީ ވަރަށް ގިނަ އަމަލުތައް ކުރެއްވި ކަމަށް. މި އެހެންނަމަވެސް އެނގިވަޑައިގަންނަވާނެ ރައީސް ވަހީދު ގައުމާ މުޚާތަބް ކުރައްވާ ކޯނީގެ ނިންމުންތައް އިއުލާން ކުރެއްވި އިރުގަ، އެ ހަތަރުވަނަ ފައިންޑިން އޮމިޓް ކުރައްވާފަ އަނެއް ތިން ފައިންޑިން އިއުލާން ކުރެއްވި. ދެން ތިބޭފުޅުން އެކަން ވެރިފައި ކުރެއްވޭނެ މި ރައީސް އޮފީހުގެ ވެބްސައިޓުގައި ސްޕީޗުގެ އަނެއް ޓެކްސްޓް އިންނާނެ. ދެން އެދުވަހު އަޅުގަނޑު އަނެއްކާ އޮފީހަށް ގޮސް އަޅުގަނޑު ހިތަށް އެރި މި ލާގަތީ އަނެއްކާ އަނެއްކަމާއޭ. އެއީ މި ރާއްޖޭގެ ވާހަކަގެ ރައްޔިތުންނަކީ ޖޯގްރަފިކަލީ ހަމަ ވަރަށް ދުރަށް އެކި ރަށްރަށަށް ބެހިފަ ތިބި ބައެއް. އެހެން ކޮންމެ މީހަކަށް އެކްސެސް އެއް ނޯންނާނެ ކޯނީގެ ރިޕޯޓަކަށް. އަނެއްކާ އެކްސެސް އޮތަސް ވާހަކަގެ ކެޕޭސިޓީއެއް ވެސް ނުހުންނާނެ އޭތި އެއްކޮޅުން އަނެއްކޮޅަށް ކިޔާކަށް. އެހެންމަ މި އަސްލުގަ މިވަރު ބޮޑު ކަމެއް ހިނގާދިޔައިރުގަ މީގެ ނަތީޖާތައް އަޑުއެހުމުގެ ވަގުތަކީ އަސްލުގަ އެއީ ރައީސް ވަހީދޭ އޭތި އިއުލާން ކުރެއްވި ވަގުތު މުޅި ގައުމުވެސް ހުރީ އެމީހުންގެ ޓީވީއަށާ ހަމަ ރޭޑިއޯ ވާހަކައަކީ ކަންފަތް ދީގެން ލޯތައް ދީގެން. އެހެންވީމަ މި އެފަދަ ވަގުތެއްގަ މިހާ ބޮޑު ކަމެއްގަ ކޮންސްޓިޓިއުޓް ކުރެއްވި ކޮމިޝަނެއްގެ ފައިންޑިންސްތަކުގެ ތެރެއިން ހަތަރު ފައިންޑިން އޮތްތަނެއްގަ ތިނެތި ވިދާޅުވެފަ، ހަތަރުވަނަ އެއްޗެއް އުނިކުރެއްވީމަ އަޅުގަނޑު ހިތަށް އެރީ މި އުނިކުރި ކުރުން މީގަ މާނައެއް އޮންނާނެ. ދެން އެހެންމަ އެއީ އަނެއްކާ އަޅުގަނޑަށް ލިބުނު އަނެއްކާ އަނެއް ގަރީނާ. އޭޒިން އަޅުން މިދަނީ ވާހަކައަކީ އަޅުގަނޑަށް އެއްޗިހި ފެންނަ ފެންނަ، މި I would like to stress އިނގޭތޯ އަޅުގަނޑު ފެއްޓީކީއެއް ކޮންމެހެން ތަހުގީގެއް ގޮތަކަށް ނޫން. އެކަމަކު ކުރިއަށް ދާދާހެން އެތަންކޮޅުން އެ އަބަދުވެސް ވާހަކައަކީ އެ ހައެއްގެ ކަންވަސޭޝަން އޭތި ބޮލުގަ އިނީމާ ދެން ފެންނަ ކޮންމެ އެއްޗެއް ވެސް އަޅާ ކިރަމުން މީގަ ނޭނގޭ ވާހަކައަކީ ހަގީގަތަކަށް އެބަ ހުރިކަމަށް ވާހަކައަކީ ބެލެވެމުން އަޅާ ކިރަމުން އަޅުގަނޑަށް ދެވުނީ. އެހެންމަ މިދުވަހު ވާހަކައަކީ ރައީސް ވަހީދު އެ ފައިންޑިން އޮމިޓް ކުރެއްވީމާވެސް އަޅުގަނޑަށް އެކަމުގަ ހަމަ ވަރަށް އުނދަގޫ. އަޅުގަނޑު އޮފީހަށް ގޮސް އަޅުގަނޑުގެ ޓެކްނިކަލް އެޑްވައިޒަރަށް ހަމަ ދެންނެވިން މި އެ ވާހަކަ އަޅުގަނޑު ދެއްކިން ދައްކާ އަޅުގަނޑު ދެންނެވިން މި ދެން މިހާ ހިސާބަށް ދިޔާމަ އަނގަ މަޑުކޮށްގެން ހަމަ ތިބޭކަށް ނުވާނެ ކަމަށޭ އަޅުގަނޑަށް ފީލް ވަނީ. މި އަޅުގަނޑުމެންނަށް ވެސް ސުވަރުގެވެސް ނުވަދެވޭނެ ކަންނޭނގެ. މި އެ މޭރުމަކުން އަޅުގަނޑު ވާހަކަ ދެއްކި ހަނދާން ވެސް ވޭ. ދެން އެދުވަހު އަޅުގަނޑު ކޯނީގެ ރިޕޯޓް ޑައުންލޯޑް ކޮށްގެން އޮފީހަށް ހަމަ ދިޔަ ގޮތަށް ގޮސް އިށީނދެ ޑައުންލޯޑް ކޮށްގެން އެއްކޮޅުން އަނެއްކޮޅުން އޮފީހުގަ އިނދެގެން ކީއިރުގަ މި ވާގޮތަކީ އަޅުގަނޑަށް އަސްލުގަ މި އޭގެ ކުރީގަ އެމްޑީޕީ ބޭފުޅުން ވިދާޅުވާ އަޑު އިވޭ މި އެހެންނޭ، މިހެންނޭ، މިހެންނޭ. އެކަމަކު މި އޭޒިން ވާހަކައަކީ as a matter of fact ކިހިނެއްކަމެއް ނުއެއް އެނގޭ. ވަރަށް ބައިވަރު ވާހަކައެއްގެ ގޮތަށް މީހުން ދައްކާތީ މީގެ ހަގީގަތަކީ ކޮބައިކަމެއް ނުވަތަ މީގެ ރެޓޯރިކަކީ ކޮބައިކަމެއް ނޭނގިފަ އޮތީ. އެކަމަކު ކޯނީގެ ރިޕޯޓް ޑައުންލޯޑްކޮށްގެން ކިޔަން ފެއްޓީމާ ވާހަކައަކީ ފެކްޓްސްތައް އެނގޭ. އެ ކޯނީގެ ރިޕޯޓްގަ އެބަ ބުނޭ ވާހަކައަކީ އަނެއް ނާޒިމް އެތެރެއަށް ވެދެވަޑައިގެންފަ މި އަނެއް މިވެނި ގޮތަކަށް ވާހަކަފުޅު ދައްކަވާފަ ނިކުމެވަޑައިގެން ވާހަކައެއް. އަނެއްކޮޅުން ކޯނީގެ ރިޕޯޓްގަ އެބަ ބުނޭ ރައީސް ނަޝީދު ވާހަކައަކީ ހުންނެވީ ސެކިއޯ ކޮށްނޭ މިލިޓަރީ ހެޑްކުއާޓާސް ތެރޭގަ. ދެން އަޅުގަނޑަކަށް މިއެއް ދިމަލެއް ނުވޭ އޭޒިން މި އެ މީހެއް އެ ބޭފުޅާގެ އަމުރު މައުރޫފްގެ ދަށުގަ ވާހަކައަކީ ވެޕަންސްތައް ހުރެފަ، އެ ބޭފުޅާގެ އަމުރު މައުރޫފްގެ ދަށުގަ ވާހަކައަކީ މިލިޓަރީ ހެޑްކުއާޓާސްތަކުގެ ތެރޭގަ ހުރިހާ ކަމެއް ހިނގާފަ، އެ ބޭފުޅާގެ އަމުރު މައުރޫފްގެ ދަށުގަ މިލިޓަރީ އޮވެފަ، އެހެން ސެކިއޯކޮށް ހުންނެވި ރައީސުލްޖުމްހޫރިއްޔާއެއް އަރިހުގަ ލޭމަނަކު ވަދެ، އޭޒިން އެކްސް ސަރވިސް މަނަކަސް އެ ވަގުތުކު ވާހަކައަކީ އެއީ ހަމަ އާންމު ރައްޔިތެއް ތާ ނާޒިމަކީ ވަދެވަޑައިގެން އިސްތިއުފާ ދެއްވާށޭ ވިދާޅުވީމާ ބިރުން ތުރުތުރު އަޅައިގެން ރައީސުލްޖުމްހޫރިއްޔާ އިސްތިއުފާ ދެއްވާނެ ކަމަކަށް، އޭޒިން ކޯނީގެ ވާހަކައަކީ އެ ދިމަލެއް ނުވޭ އޭޒިން ކޮންކްލޫޝަންތަކެއް. މިހާރު އަޅުގަނޑު މިދަނީ ވާހަކައަކީ މީތި ކިޔަމުން، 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 ކިޔަމުން ދެއްތޯ. އެހެންވީމަ މި ސެންސެއް މޭކެއް ނުކުރޭ. ނުކުރީމާ ދެން ކުރީގަ އަޅުގަނޑަށް މި ފެންނަ އެކެއް ހައެއްގެ ކަންވަސޭޝަން މަނާލް ހެރަސް ކުރަން އުޅުން، މި ފައިނަލް އެންޑް ބައިންޑިން ކްލޯޒް ރިމޫވް ކުރަން އުޅުން، ރައީސް ވަހީދު ވާހަކައަކީ އެއް ފައިންޑިން އޮމިޓް ކުރެއްވުން. އެ ހުރިހާ އެއްޗަކާ ދެން އަޅުގަނޑު ވާހަކައަކީ މި އެއްޗީގަ އަލީގަ ވާހަކަ މި ވެއި ކުރަނީ. ދެން ކޯނީގެ ވާހަކައަކީ ރިޕޯޓްގަ ފެކްޓް ފައިންޑިންތައް އަޅުން ބަލާލިއިރުގަ، އޯކޭ، ފެކްޓް ފައިންޑިން އަޅުން ގަބޫލު ކުރަން. އެކަމް ފެކްޓް ފައިންޑިންގެ މައްޗަށް ކޮންކްލޫޝަންއަކާ އެއްގޮތަކަށް ދިމަލެއް ނުވި. ދެން އެހެންވީމަ މި ދެން ކުއްލިއަކަށް އަޅުން މި ހަނދާންވަނީ ހައެއްގެ ކަންވަސޭޝަން އަނެއްކާވެސް އިނގޭތަ؟ ދެން އެއާ އަޅުން އަޅާ މި ކިޔަނީ އެ ހައެއްގެ ކަންވަސޭޝަންގަ ވިދާޅުވި ވަކި އެ މީހުންނޭ ވިދާޅުވި ވަކި މީހުންގެ ނަމެއް ވިދާޅެއް ނުވޭ. ދެން އަޅުގަނޑަށް އަސްލުގަ މި އަބަދުވެސް އެ އެއްޗާ މެދުގަ އަޅުގަނޑު ފިކުރުކޮށްފިއްޔާ އަޅުގަނޑަށް ގަބޫލުކުރެވޭ އެ މީހުންނޭ ރިފާ ކުރަނީ ސިފައިންނަށް ކަމަށް. އިނގޭތޯ؟ އެއީ އެހެން އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ސަބަބަކީ މި އެންމެ ފުރަތަމަ ވިދާޅުވީ މި އެއާކޯން ހަދަން ޓެކްނީޝަންއެއްގެ ގައިސްގަ ވަދެވެސް އިޓް ކެން ބީ ޑަން އޭ. އެކަމް އެ އެކްސެސިބިލިޓީއެއް ނުލިބޭނެ އަޅުގަނޑު ހިތަށް އަރަނީ މިލިޓްރީއަކަށް ނޫނީ. އަދި އަނެއްކާ ވިދާޅުވި އަޕްފްރަންޓް ޝޫޓް ކުރަން ތައްޔާރަށް ތިބި މީހުން ވެސް އެބަ ތިއްބޭ. އޭގެ ތެރޭގަ ނޮވެމްބަރު 3ގަ މަރުވި މީހުންގެ ދަރިން ވެސް އެބަ ތިއްބޭ. ދެން އެހެންވީމަ އަޅުގަނޑު ހިތަށް އަރަނީ އަބަދުވެސް ވާހަކަ އެ މެތޮޑޮލޮޖީއާ އެކްސެސިބިލިޓީއަށް ވާހަކަ އަޅުގަނޑު ވިސްނާތީވެ އެއީ ސިފައިން ކަމަށް އަޅުގަނޑު ބެލިފަ. ދެން ކުއްލިއަކަށް މިއަންނަނީ ކޯނީގެ ރިޕޯޓް. ކޯނީގެ ރިޕޯޓް ކިޔަން ފެއްޓީމާ ވާހަކަ އަޅުގަނޑު އިނީޝަލީ މި ހީކުރި ގޮތަކަށް ނޫން އަޅުގަނޑަށް ވާހަކަ ކޯނީގެ ރިޕޯޓުން އަޅުގަނޑަށް މި ރިޔާޒާ މި ނާޒިމްގެ ދައުރު ފެނިގެން ދިޔައީ. އެހެންވީމަ އަޅުގަނޑު އަނެއްކާ ކުއްލިއަކަށް އަޅުގަނޑަށް ގަބޫލު ކުރަން ފަށާ އަނެއްކާ މި މީހުން މީގަ އަތެއް ވެޔޭ. އިނގޭތަ؟ މި ދެން ހަމަ އެއާއެކު އަޅުގަނޑު އަޅާ މި ކިޔަން ފައްޓަނީ، އަނެއް މި މީހުންގެ ފަރާތުން ވާހަކަ މި މީހުންނާ މެދު ފިޔަވަޅެއް އަޅަން ކޯނީގެ ރިޕޯޓުގަ ބުނެފާނެތީ ފައިނަލް އެންޑް ބައިންޑިން ކްލޯޒް ރިމޫވް ކުރި ހަނދާން ވެސް ކުއްލިއަކަށް ވޭ. އެހެންވީމަ މި ހުރިހާ އެއްޗެއް އަޅާ ކިޔާއިރުގަ ދެން އަޅުގަނޑަށް ގަބޫލު ކުރެއްޖެ އަޅުގަނޑު އިނީޝަލީ ވާހަކަ ގަބޫލު ކުރި ގޮތާ ޚިލާފު ކަންތައްތަކެއް ހިނގާ ގޮއްސިކަން. މި އެއީ ދެން މައިގަނޑު ގޮތުގަ އަޅުގަނޑު ދައްކަން ހުރި ވާހަކަ. ދެން އޭގެ ފަހުން އަޅުގަނޑު ވާހަކަ އެކި ބޭފުޅުންނާ ސުވާލު ކުރަން ފެއްޓި. އެ ސުވާލުތަކުގެ ތެރޭގަ މި ކޮންފިޑެންޝަލީ ވީމަ ވާހަކަ އަޅުގަނޑަށް ވަރަށް އުނދަގޫ ބޭފުޅުންގެ ނަންނަން ކިޔަން ވެސް އަޅުން ނިލާމާ ވެސް ވާހަކަ ދެއްކިން. ދެން އޭގެ ތެރެއިން ވެސް ވާހަކައަކީ ވަރަށް ގިނަ ކަންކަން ސާފުވެގެން ދިޔަ. ދެން ހަމަ އެހެންމެ މި އަޅުން ވާހަކަ ދެއްކިން އޭރުގެ ޗީފް އޮފް ޑިފެންސް ފޯސް މޫސާ ޖަލީލާ ވެސް ފަހުން ދެން އިސްތިއުފާ ދެއްވާފަ ހުންނެވި ދެއްތޯ. ދެން އޭގެން ވެސް ވާހަކައަކީ ވަރަށް ގިނަ ކަންކަން ސާފުވެގެން ދިޔަ. އެހެންވީމަ އަޅުންގެ އަސްލުގަ ބިލީފް ވާހަކައަކީ އިތުރަށް ރީއިންފޯސް ވެގެން ދިޔައީ އަޅުންމެން ހީކުރި ގޮތާ ޚިލާފު، ވަރަށް ގިނަ ޚިލާފަށް ކަންކަން ދިޔައީ. ދެން އޭގެ ތެރޭގަ އަޅުގަނޑަށް ވަރަށް ރެލަވަންޓް ވީ މި ރައީސް ވަހީދަށް ރައީސް ނަޝީދު އެރޭ ގުޅުއްވިކަން މި އެނގިގެން ދިޔަ ދިޔުން ވެސް އެއީ ހަމަ ވަރަށް ބޮޑަށް އަޅުގަނޑުގެ ބިލީފް ޗޭންޖް ވެގެން ދިޔަ ކަމެއް. އެ އަޅުގަނޑު ހަނދާންވާ ގޮތުގަ އަޅުގަނޑު އެ ކުރީކޮޅުގަ ވަހީދު އަރިހުން އެހިން އިނގޭތޯ، ރައީސް ނަޝީދު ނުވެސް ގުޅުއްވާ ހެއްޔޭ، މަނިކުފާނު ވެސް ނުވެސް ގުޅުއްވަން ހެއްޔޭ؟ އަޅުގަނޑު ހަނދާންވާ ގޮތުގަ އަޅުގަނޑު އެހިން. ދެން އަޅުގަނޑަށް ހަމަ ނެގެޓިވް ޖަވާބުތަކެއް އޭގަ ލިބިފަ އޮތްކަމަށް އަޅުގަނޑު ހަނދާންވަނީ. އެހެންވީމަ ޓު ލާން ވާހަކައަކީ އެލޯންގް ދަ ވޭ އެރޭ ވާހަކައަކީ ރައީސް ނަޝީދު ގުޅުއްވި ކަމަށް އަދި އެ ފޯން ކޯލްތަކަށް ރައީސް ވަހީދު ޖަވާބު ނުދެއްވާ ކަމަށް އެނގިގެން ދިޔުން އެއީ އަޅުގަނޑުގެ ހަމަ ބިލީފް ވަރަށް ބޮޑަށް ޗޭންޖް ވެގެން ދިޔަ ވަން މޯ ފެކްޓަރ. އެ އަޅުގަނޑު މިހެން ދެންނެވީ އަޅުގަނޑު އެރޭ ރައީސް ވަހީދަށް، މި އޭރުގެ ނާއިބް ރައީސް ވަހީދަށް އަޅުގަނޑު ގުޅިން، އަޅުގަނޑު ގުޅީމަ ހަމަ ފޯން ނަންގަވާ އަޅުގަނޑުގެ އެސްއެމްއެސް އަށް ޖަވާބު ވެސް ދެއްވާ. އެހެންވީމަ މި ރައީސް ނަޝީދު ގުޅުއްވީމާ ވާހަކައަކީ ނުނެންގެވުން އެއީ ވަރަށް ބޮޑު މައްސަލައެއް ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. އެ ބޭފުޅާއަކީ ރައީސް ނަޝީދަށް އެހީތެރިވެވަޑައިގަތުމަށް ދުސްތޫރީ އަނެއް މި މަސްއޫލިއްޔަތެއް އެ ބޭފުޅާގެ ކޮނޑުފުޅުގަ އޮތް ބޭފުޅެއް. އަދި އިސްވެ ވާހަކައަކީ ރައީސް ނަޝީދު ނުގުޅުއްވިޔަސް އެ ހާލަތުގަ އެންމެންނަށް ވެސް އިނގޭ ކަންކަން ވަމުން ދިޔަ ގޮތް. އެހެންވީމަ އެ ހާލަތުގަ އެ ބޭފުޅާއަށް އަސްލުގަ ޖެހޭނެ ވާހަކައަކީ އިސްވެވެސް ރައީސް ނަޝީދަށް ގުޅުއްވަން. އެކަމް އަދި އެވަރު ނުވި ތަނުގަ ރައީސް ނަޝީދު ގުޅުއްވީމާ ފޯނަށް ޖަވާބު ނުދެއްވާ އަދި ވާހަކައަކީ މި އެ ކޯލް ރިޓާން ނުކުރެއްވުން އެއީ ވަރަށް ސިގްނިފިކަންޓް ވާހަކައެއް ކަމެއް ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވުނީ. އެހެންވީމަ އަޅުގަނޑު މި ދެންނެވި ހުރިހާ ނުކުތާއެއް އަޅުގަނޑު މިހެން އިވެލުއޭޓް ކުރީމަ އަޅުގަނޑަށް ގަބޫލު ކުރެވިއްޖެ އަސްލުގަ މީގަ ހަމަ ވަރަށް ބޮޑު ފޮރުވިފަވާ މި ހަގީގަތެއް އޮވެއްޖެ ކަމަށް. ދެން ފަހަރެއްގަ ވާހަކައަކީ ތިބޭފުޅުންގެ ސުވާލެއް އޮވެދާނެ ކަންނޭނގެ. އެހެންވީމަ އެ ހިސާބުން ގަބޫލު ކުރެވުނު ހިސާބުން، އަދި އެއްވާހަކަ އަޅުގަނޑަށް އޮމިޓް ކުރެވިއްޖެ. އެއީ މި ކޯނީގެ ރިޕޯޓް ދެން ހަމަ ނިމުނުތާ ވަރަށް ކައިރީގަ މި ކޮމަންވެލްތްގެ ސީމެގް ދެއްތޯ މީޓިން ކުރީގަ އިނގޭތޯ. ކޯނީގެ ރިޕޯޓް ނިމުނު ފަހުން މި ސީމެގްގެ މީޓިންގެ ކުރީގަ ސީމެގް މީޓިންއަށް ތައްޔާރުވުމުގެ ގޮތުން ރައީސް އޮފީހުގަ ބޭއްވުނު ބައްދަލުވުމެއް. އެ ބައްދަލުވުން ނިންމާފާ ވާހަކަފުޅު ދައްކަވަމުން ގޮއްސަ މި ނާޒިމް ވިދާޅުވި، ޑިފެންސް މިނިސްޓަރ ނާޒިމް ވިދާޅުވި، ރައީސް ނަޝީދޭ، ރައީސް ނަޝީދުގެ މި ގަހާ ސައީދަށް އަނެއް ހެރަސް ކުރައްވަނީ. އެ ކޮންމެ ރެޔަކު ގުޅުއްވާފަ ހެސް ކިޔާފަ ދޭ. I am ހަމަ ޔޫޒިން ދަ އެގްޒެކްޓް އިބާރާ، ހެސް ކިޔާފަ ދޭ، މިހެން މިހެން ލިޔާށޭ، އެހެން އެހެން ތީގެ ރިޕޯޓްގަ ލިޔާށޭ، އެހެން ވިދާޅުވި. އެހެންވީމަ ރައީސް ނަޝީދޭ ގަހާ ސައީދު ހެރަސް ކުރައްވަނީ، އެހެން ވިދާޅުވި. އެހެންވީމަ އެއިން ވެސް އަޅުގަނޑަށް އެނގުނު ވާހަކައަކީ ގަހާ ސައީދުގެ ފޯން ޓެޕް ކުރައްވާ. ދެން އެއީކީ އަޅުގަނޑަކަށް ނިއުސެއް ނޫން. އެ މާ ކުރީގަ ވެސް ވާހަކައަކީ ޑޮންނާ ދެމެދުގަ ގަހާ ސައީދާ ދެ ބޭފުޅުންގެ މެދުގަ ހިނގި ކޮންވަސޭޝަނެއްގެ ވާހަކަ އޭގެ ރިކޯޑިން ވެސް އޮތް ކަމަށް ވިދާޅުވި ކަމަށް އަޅުގަނޑު ހަނދާން ވަނީ. އެހެންވީމަ އެއީ ނިއުސެއް ނޫން. ދެން އެ ހަމަ އެ ވާހަކަފުޅު ދައްކަވަމުން ގޮސް ކުއްލިއަކަށް ވިދާޅުވި ބަގް ކުރެއްވީމޭ. އަނެއް މި ކޯނީގެ އިންވެސްޓިގޭޝަން ހިނގާދިޔަ ތަން ބަގް ކުރެއްވީމޭ ވިދާޅުވި. އިނގޭތޯ އަޅުގަނޑު ހަނދާނެއް ނެތް ކީއްވެގެންކަން އެގްޒެކްޓްލީ އެހެން ވިދާޅުވި. އަޅުގަނޑު އެހެން އެހީ ކަމެއް އެއިން އަޅުގަނޑު ހަނދާނެއް ނެތް. އެކަމަކު ހަމަ ކަށަވަރަށް ވެސް ވިދާޅުވި ވާހަކައަކީ ބަގް ކުރެއްވީމޭ ވިދާޅުވި. އަނެއްކާ ވިދާޅުވި މި ރޫމް ވެސް ހުންނާނީ ބަގް ކުރައްވާފައޭ. އެއީ ރައީސް އޮފީހުގެ ކޮންމެސް މާލަމެއް އިނގޭ. މި ރޫމް ވެސް ހުންނާނީ ބަގް ކުރައްވާފައޭ. ދެން ތެދުވެވަޑައި ވިދާޅުވި ސަރުކާރުގެ ހުރިހާ އޮފީހެއް ވެސް ހުންނާނީ ބަގް ކޮށްފައޭ. އެހެން ވެސް ވިދާޅުވި. އާދެ، އާދެ، ޑިފެންސް މިނިސްޓަރ ނާޒިމް. އިނގޭ އަޅުގަނޑު ދެން އަޅުގަނޑުގެ ރިޕޯޓްގައި އެ މިންވަރަށް ވާހަކައަކީ ނުލިޔުނީ. ވިދާޅުވި މި ތިބޭފުޅުން ހުރިހާ ބޭފުޅުން ސަމާލުވެވަޑައިގަންނަވައްޗޭ މި އަނެއް ހުރިހާ އޮފީސް، އާދެ، ސަރުކާރު ހުރިހާ އޮފީސްތަކެއް ވެސް ހުންނަނީ ބަގްކޮށްފައޭ. ދެން އަޅުގަނޑު ވަރަށް ކަންތައްވެސް ބޮޑުވި މި އެހެން ވިދާޅުވީމަ. އިނގޭތަ އެއީ އަޅުގަނޑު އޮގަސްޓް ހިސާބުގަ އަދި އެހެން ބޭފުޅަކާ އެ ވާހަކަ ސުބްމިޓްކޮށްފަ އަޅުގަނޑަށް މި ދެވުނީ. އޮގަސްޓް ހިސާބުގަ އަޅުގަނޑު ބައްދަލު ކުރިން މި ކޮންމެސް ބޭފުޅަކާ އިނގޭތޯ އޮގަސްޓްގެ، އެއީ އަދި ކޯނީގެ ރިޕޯޓް ނިމުމުގެ ގާތްގަނޑަކަށް 15 ވަރަކަށް ދުވަސް، 10، 15 ވަރަކަށް ދުވަސް ކުރިން އެ ބޭފުޅަކާ ބައްދަލު އަޅުގަނޑު ކުރީ. އެއީ ހިއުމަން ރައިޓްސް ކަމިޝަންގެ ރިޕޯޓު، ހިއުމަން ރައިޓްސް ކަމިޝަނުން ވެސް މި އިންވެސްޓިގޭޓް ކުރިއެއް ނޫންތޯ 7 ފެބްރުއަރީގަ ރައީސް ނަޝީދުގެ ފުރާނަފުޅަށް މި ނުރައްކަލެއް އޮތްތޯ. އެ ރިޕޯޓް ވާހަކަޔަކީ، އެބޭފުޅުން ތަހުގީގު ކުރައްވާފަ ނެރުއްވި ރިޕޯޓުގަ ގެޕްތައް ހުރި ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވޭތީވެ. ދެން އަޅުގަނޑު ސީދާ ހިއުމަން ރައިޓްސް ކަމިޝަނަށް ގޮސް އެ ރެއިސް ކޮށްފި ކަމަށް ވަނީ ނަމަ އަޅުގަނޑު ހިތަށް އެރީ އެހާ ހަމަޖެހޭ ކަމަކަށް ނުވާނެ. އެ ސަރުކާރާ އަނެއްކާ އެލާޓްވެ ކުއްލިއަކަށް ދިޔާނާ ވާހަކަ ކީއްވެގެން ހެއްޔޭ މި އެކަހަލަ ސުވާލުތައް އުފެއްދާނެތީވެ އަޅުގަނޑު ހިތަށް އެރީ މި އަނެއް އެހެން މީހަކު މެދުވެރިކޮށޭ މިކަން ކުރާނީ. ދެން އަޅުގަނޑު އެބޭފުޅެއްގެ ނަން އަޅުގަނޑު އިންނާނީ ވައި ގޮތަށް އައިޑެންޓިފައި ކޮށްފަ. އެބޭފުޅަކީ ވާހަކައަކީ އަނެއް ހިއުމަން ރައިޓްސް ކަމިޝަންގެ މައްޗަށް މި އަނެއް ހިއުމަން ރައިޓްސް ކަމިޝަން ޖަވާބުދާރީ ކުރުމުގެ މަސްއޫލިއްޔަތު އޮތް ބޭފުޅެއް އިނގޭތޯ. އެހެންވީމަ އެބޭފުޅާ އަރިހުގަ އަޅުގަނޑު ދެންނެވިން އަޅުގަނޑު ބައްދަލުކޮށްލަން ބޭނުމޭ. މި ދެބޭފުޅާ އަޅުގަނޑު އޮފީހަށް ވަޑައިގަތީ، ހިއުމަން ރައިޓްސް މިނިސްޓްރީއަށް ވަޑައިގެން އެބޭފުޅާ ބައްދަލުކޮށްފަ އަޅުގަނޑު ދެންނެވިން މި އިންފޯމަލް މީޓިންއެކޭ. އެހެން ނަމަވެސް މަނިކުފާނަކީ ވާހަކައަކީ ހިއުމަން ރައިޓްސް ކަމިޝަންގެ މަސައްކަތުގެ އަނެއް މި އޯވަސީ ކުރުމުގެ ފަންކްޝަން އޮތް ބޭފުޅަކަށް ވާތީވެ، އެ ހައިސިއްޔަތުންނޭ މި ބައްދަލު ކުރަނީ. އެހެންވީމަ މި އިޝޫސްތައް އަޅުގަނޑަށް ވާހަކަ ހިއުމަން ރައިޓްސް ކަމިޝަނާ އެއްކޮށް ނަންގަވާ ދެއްވާށޭ. ދެން އަޅުގަނޑު އައުޓްލައިން ކުރިން ވާހަކައަކީ އަޅުގަނޑަށް ހިއުމަން ރައިޓްސް ކަމިޝަންގެ ރިޕޯޓްގަ ދެކޮޅު ނުޖެހޭ ވާހަކައަކީ ހޯލްތައް ހުރި ކަމަށް ފެންނަ ގެޕްސްތައް އައިޑެންޓިފައި ކޮށްފަ އަޅުގަނޑު އެބޭފުޅާ އަރިހުގަ ދެންނެވިން. އަދި އަޅުގަނޑު މި އަޅުގަނޑަށް ރައީސް ނަޝީދުގެ ފުރާނަފުޅަށް ގެއްލުމެއް ނެތޭ މި ބުނާ ކޮންކްލޫޝަން ގަބޫލު ނުކުރެވޭ އެހެން ސަބަބެއްވެސް އެބައޮތޭ އިނގޭތަ؟ ކިޔާފަ އަޅުގަނޑު މި ދެންނެވި އެކްސްގެ އެއްކޮށް އަޅުގަނޑު މި ހައެއްގަ އެއް ކޮންވަސޭޝަން އަޅުގަނޑު ދެންނެވިން. ދަންނަވާފަ އަޅުގަނޑު އެދުވަހު އެސްއެމްއެސް ވެސް ދެއްކިން. ދެއްކީމާ ވާހަކައަކީ ވިދާޅުވީ ތިމަންނަ، ވިދާޅުވީ އަނެއް މި އެބޭފުޅާ ދެން އެބޭފުޅާ ވިދާޅުވެ ނޫނެކޭ ރައީސް ނަޝީދު އިސްތިއުފާ ހަމަ ދެއްވީއޭ ވާހަކައަކީ ވޮލަންޓްރީކޮށް. ދެން އެހެންނަމަވެސް ވިދާޅުވީ ތިމަންނަ، އިރުގަނޑަކަށް އިންނަވާފަ މަޑުން އިންނަވާ ވިދާޅުވީ ޕްރޮބަބްލީ ތިމަންނަމެން ކޮންމެ މީހަކަށް ވެސް އިނގޭނޭ އެއްޗެއް އެ އެއްޗިހި އެއްކޮށްފި ކަމަށް ވަނީނަމަ ތަފާތު މަންޒަރެއް ނިކުންނަ އިނގޭތަ؟ އަޅުން އެގްޒެކްޓްލީ ލަފްޒުން ލަފްޒަށް ދަންނަވާކަށް ނޭނގެ. އެކަމް ޖިސްޓު މި ދެންނެވީ އެބޭފުޅާ ވިދާޅުވިހެން ތިމަންނަމެން ކޮންމެ މީހަކަށް ވެސް ޕްރޮބަބްލީ އެނގޭނެ ތަންކޮޅެއް އެ އެއްޗިހި އެއްކޮށްފި ކަމަށް ވަންޏާ ތަފާތު މަންޒަރެއް ނިކުންނަ. ކިޔާ ވިދާޅުވީ ތިމަންނަ ވެސް ދިޔާނާ ތިމަންނަޔަށް ކޮންފިޑެންޝަލީ ތި ވާހަކަ ހިއްސާ ކުރީމަ ތިމަންނަ ވެސް ހިއްސާ ކުރާނަމޭ ވާހަކައެއް. ކިޔާ ވިދާޅުވީ މި ރައީސް ނަޝީދު އިސްތިއުފާ ދެއްވުމުގެ އެއް ހަފްތާ ކުރިން ތިމަންނައަށް އިންވައިޓް ކުރެއްވިއޭ ރައީސް ވަހީދު. އަނެއް އޭރު ދެން އޭރުގެ ނާއިބް ރައީސް، އަނެއް ޑިނަރއަށް އިންވައިޓް ކޮށްގެން އެގެއަށް ގެންދަވާފަ ޑިނަރ ނިމިގެން ތިމަންނަ ގެޔަށް ދާންވެގެން ބޫޓަށް އަރަންވެގެން ގުދަން ބޫޓަށް އަރަންވެގެން އޮއްވާ އަޅުގަނޑު ހަނދާންވަނީ ރައީސް ވަހީދު ތިމަންނަ އެއްކަ ބޫޓަށް އަރަން އެހީތެރިވާންވެގެން މި ހޯސް ޝޫ ދެއްތޯ ކިޔާ އެތި ކަންނޭނގެ އޭތި ލައްވާ ދެން ގުދުވެފަ ތިމަންނަގެ ކަންފަތް އެ ބުޑުގަ ސިއްރު ސިއްރުން ވިދާޅުވިއޭ ވައިއަޑުންނޭ ވިދާޅުވި ހަނދާން އަޅުގަނޑު ވަނީ މި މިއަންނަ ހަފްތާ ވަރަށް އުނދަގޫވާނެ ތިމަންނަށް. އެހެން ތިމަންނަށް އެހީތެރިވެ ދެއްވައްޗޭ. ދެން އެ ތިމަންނަ ދެންނެވީމޭ އާދޭހޭ އެހީތެރިވެ ދޭނަމޭ. ދެން ދެން އަނެއްހެން އޭރަކު ދެން އެއްވެސް ވަކި އިތުރު އެއްޗެކޭ ހިތަކަށް ނާރާ. އެކަމް އެއް ހަފްތާ ފަހުން ކުރިއަށް އޮތް ހަފްތާގަ ސަރުކާރު ބަދަލު ވީމާ ތިމަންނަޔަށްވެސް ދެން ކުޑަކޮށް އޮޑުވިއޭ. ތިމަންނަ ކުޑަކޮށް އޮޑުވިއޭ. ދެން އަޅުގަނޑަށް އަސްލުގަ އެ ވާހަކަ އަދި މާ އޮޑުވި އިނގޭތޯ. އެ ވާހަކަ އަދި މާ އޮޑުވި، އޮޑުވި ސަބަބަކީ އަޅުގަނޑަށް އެނގޭ އެ ބޭފުޅާއަށް ނާއިބް ރައީސްކަން ވެސް އޮފާ ކުރެއްވިކަން. މި ދަންނަވާ ބޭފުޅަކަށް ނާއިބް ރައީސްކަން އޮފާ ކުރެއްވިކަން ރައީސް ވަހީދުގެ އިނގޭތޯ. އެހެންމަ އަޅުގަނޑަށް އަދި މާ އޮޑުވި. އެހެންމަ މި ދަންނަވާ ވާހަކައަކީ ތަންކޮޅެއް ކޯނީގެ ރިޕޯޓް ކިޔަން އަޅުގަނޑު އިށީން ދުވަހު މި ދަންނަވާ އެތިވެސް އަޅުގަނޑު ބޮލުގައި އިން. އެހެން މިކަހަލަ ބައިވަރު ފެކްޓަސްތައް އެއްކޮށްގެން އަޅުގަނޑަށް އަސްލު ގަބޫލު ކުރެއްވުނީ. މި އަޅުންމެން ހީނުކުރާ ވާހަކައަކީ، އިނީޝަލީ ގަބޫލުކުރި ގޮތާ ތަފާތު ކަންތައްތަކެއް އުޅޭ ކަމަށް. ދެން ތިބޭފުޅުންގެ ސުވާލެއް އޮތީ އަޅުގަނޑު ދެން ޖަވާބު ދޭނަން އަޅުގަނޑު ކުރުކޮށްލާނަން. ޝުކުރިއްޔާ އިނގޭތޯ ވަރަށް ތަފްސީލް ބްރީފިން އެރުވީމަ. އަޅުގަނޑު ގަސްތުކުރަނީ ކޮމިޓީގަ ހިމެނިވަޑައިގަންނަވާ ކޮންމެ އިސް މެމްބަރަކަށް 5 މިނެޓުގެ އިންޓަރެކްޝަން އަރުވަން. އެހެންވީމަ މިވަގުތު ފުރުސަތު ހުޅުވާލަން. އިސް މެމްބަރ އަޙްމަދު އީސާ، 5 މިނެޓު ފުރުސަތު ފެށިއްޖެ. ޝުކުރިއްޔާ. ކޮންބޭޅެއްތޯ ތިބޭޅާގެ ޓެކްނިކަލް އެޑްވައިޒަރަކީ؟ އަޅުގަނޑުގެ ޓެކްނިކަލް އެޑްވައިޒަރަށް ކިޔާނީ ފާތިމަތު ލަތީފް. އެއީ ލޯޔަރެއް. އެއީ މިހާރުވެސް ހިއުމަން ރައިޓްސް މިނިސްޓްރީގަ މި އެ މަގާމުގެ ބޭފުޅާ ހުންނަވާނެ. އެއީ ޕޮލިޓިކަލް އެޕޮއިންޓީއެއް ދެއްތޯ؟ އާދެ. ތިބޭޅާ ވިދާޅުވެއްޖެ، ތިބޭޅާގެ އޯޕަނިން ސްޓޭޓްމަންޓުގަ މި އެޗްއާރްސީއެމްގެ ރިޕޯޓްގަ ގެޕްތަކެއް ހުރިކަމަށް ފާހަގަކުރެވޭ. ތިބޭޅާ ފާހަގަކުރެވޭ ގެޕްތަކަކީ ކޮބައިތޯ؟ މި އަޅުން ފަސް ގެޕެއް އައުޓްލައިން ކުރި ހަނދާން ވަނީ. އެހެންނަމަވެސް އެ ހުރިހާ ގެޕެއް ކުއްލިއަކަށް ހަނދާނެއް ނެތް. އެކަމް ދޭ އެއްޗެއް ހަނދާން އެބަހުރި. އެއްކަމަކީ މި ރައީސް ނަޝީދުގެ ފުރާނަފުޅަށް ނުރައްކަލެއް ނެތޭ އެ ރިޕޯޓުގަ އޮތީ. ދެން އަޅުން ދެންނެވި ރައީސް ނަޝީދުގެ ފުރާނަފުޅަށް ނެތަސް ނަފްސަށް އޮވެދާނެ. އެއީ ދޭ އެއްޗެކޭ. އިނގޭތޯ؟ މި އޭޖިން ވާހަކައަކީ ރިސްކް ޓު ލައިފް ނެތަސް ރިސްކް ޓު ލިމްބް އޮވެދާނެ. އެހެންމަ ފުރާނަޔަށް ވާހަކައަކީ ނުރައްކަލެއް ނެތަސް މި ނަފްސަށް ގެއްލުމެއް ވެދާނެ ކަމުގެ ނުރައްކާ އޮތިއްޔާ އެވެސް މި ވާނެ އަނެއް ޑިއުރެސްއަށް. އެހެންމަ އެބައެއް ނެތޭ މީގަ ކަވަރުވެފަ. ދެން ދެވަނަ ކަމަކަށް އާއިލާގެ ބޭފުޅުންނަށް ރިސްކެއް އޮތްވާ އެ އިޝޫ ނެތޭ ވާހަކައަކީ ބެލެވިފައި. އެއީ އެއް ވާހަކަ. ތިބޭޅާގެ ސްޓޭޓްމަންޓުގަ ތިބޭޅާ ވިދާޅުވެއްޖެ، ތިބޭޅާ އެކި ގޮތްގޮތުން ލިބުނު މައުލޫމާތުގެ ތެރޭގަ ސިޔާސީ ބައެއް ފަރާތްތަކުގެ އިންވޯލްވްމަންޓާ އެއްކޮށް، ރައީސް ނަޝީދު އަވަހާރަކޮށްލަން ވެގެން މި ފެބްރުއަރީ 6އިން 7ގެ ކުރީގަ ވެސް އެކި ކަހަލަ މަސައްކަތްތައް ކުރެވިފަ ހުރި ކަމަށް، އޭގެ ތެރޭގަ ބައިވަރު އޮޕްޝަންތަކެއް ހުރި ކަމަށް ތިބޭޅާ މީހެއްގެ ފަރާތުން މައުލޫމާތު ލިބުނު ކަމަށް. މިސާލެއް ގޮތުން ބެޑްރޫމްގަ އެއާކޯންގަ ގޭހެއް ލީކްކޮށްލައިގެން ވެސް ތިބޭޅާ ރިޕޯޓުގަ ވެސް އެ ވާހަކަ ފާހަގަކުރައްވާފަ އޮތްކަމަށް އަޅުގަނޑަށް މައުލޫމާތު ލިބެނީ. އެއީވެސް އޮޕްޝަނެކޭ. އަނެއްކާ ނޮވެމްބަރު 3ގަ ޝަހީދުވި މީހެއްގެ އާއިލާ ކުއްޖަކު ލައްވާ، އެ ޕްރޮބަބްލީ ވެދާނެ ސިފައިންގެ ތެރެއިން މިވަގުތު ހިދުމަތްކުރާ ކުއްޖަކު ލައްވާ، ސިފައިންގެ ރަސްމިއްޔާތެއްގެ ތެރެއިން ލައިވް ވަޒަން ބޭނުންކޮށް އެކަހަލަ ކުރުން. މިހެން ގޮސް ވަރަށް ސީރިއަސް ކަންތައްތަކެއް ތިބޭޅާ ފާހަގަކުރައްވައިފި. ދެން އަދި އެކަން އެހެން އޮތުމާ، އިނގޭތޯ؟ ފެބްރުއަރީ 6އިން 7 ދެ ދުވަހު ސަލާމަތީ ބާރުތަކުން ރައީސުލްޖުމްހޫރިއްޔާގެ އެ ކޮމާންޑަށް ކިޔަމަން މިސާލަކަށް ނުވި ކަމަށް އަޅުގަނޑުމެން އެންމެންނަށް އެބަ ގަބޫލު ކުރޭ ކަހަލަ މައުލޫމާތުތަކެއް މިސާލަކަށް ޓީވީންނާ ގޮތް މިގޮތުން ފެނިފަ ހުރުމާ، ފުލުހުން ނުކިޔަމަންތެރިވެ ސަރުކާރާ ދެކޮޅަށް ނިކުތުމާ، ސިފައިންގެ ތެރެއިން ބަޔަކު ބަޣާވާތް ކުރުމާ، އިނގޭތޯ؟ ސިފައިންގެ މައި މަރުކަޒަށް މި ޔުނީފޯމް ލީ ސަލާމަތީ ބާރުތަކު ބައެއް ބޭފުޅުން ހަމަލާ ދިނުމާ، ފުލުހުންގެ މައި މަރުކަޒަށް ހަމަލާ ދިނުމާ، ފުލުހުންގެ ޑިއުޓީ މަގާމު ތިބި ބައެއް އޮފިސަރުންނަށް އަނިޔާ ކުރެއްވުމާ، އިނގޭތޯ؟ މަގާމު ތިބި ބައެއް އޮފިސަރުން ބިޑިއަޅުވައިގެން ގެންގޮސް ހައްޔަރު ކުރުމާ، މި ހުރިހާ ކަމެއް، މި ހުރިހާ އެއްޗެއް އެއްކޮށްލާއިރުގަ، ފެބްރުއަރީ 7 ވަނަ ދުވަހު ރައީސް ނަޝީދު ދެއްވި އިސްތިއުފާއަކީ އެއީ މަޖުބޫރީ ހާލަތެއްގަ ދެއްވި އިސްތިއުފާއެއް ކަމަށް ތިބޭޅާ ގަބޫލު ކުރައްވަންތޯއޭ؟ ދިވެހިރާއްޖޭގެ ގާނޫނީ ގޮތުން އުފެދުނު ސަރުކާރު ވެއްޓިގެން ގޮސް މިއޮތީ ގާނޫނީ ހަމަތަކުގެ މަތިން ކަމަށް ތިބޭޅާ ގަބޫލު ކުރައްވަންތޯއޭ؟ ނޫން ކަމަށް ވަންޏާ މި ހުރިހާ ކަންތައް މިހެން ހުރުމުން މީ ބަޣާވާތެއް ކަމަށް ތިބޭޅާ ގަބޫލު ކުރައްވަންތޯއޭ؟ މި ބަޣާވާތް އެ ވާޑް ވާހަކައަކީ ޔޫޒް ކުރުން މި އެހާ ހެލްޕްފުލް ނުވެދާނެ އަޅުގަނޑު ހިތަށް އަރަނީ. އެއީ ދިވެހިރާއްޖޭގެ ގާނޫނުގަ ބަޣާވާތުގެ ވާހަކަ އިންނާނީ ސިފައިންގެ ގާނޫނުގަ އެކަނި. އިނގޭތޯ؟ މި ސިފައިންގެ ގާނޫނުގަ އަޅުގަނޑަށް ވާހަކައަކީ ސިފައިންގެ ތެރޭގަ ހިނގި ކަންތައްތައް އަޅުގަނޑަށް އެނގެނީ މި ބްރިގޭޑިއަރ ޖެނެރަލް ނިލާމްއާ ކުރީގެ މި ޗީފް އޮފް ޑިފެންސް މި މޫސާ ޖަލީލްއާ އަޅުގަނޑަށް ކުރެވުނު މުއާމަލާތްތަކުގަ އެ އިންޓަރެކްޝަންތަކުން އަޅުގަނޑަށް ލިބުނު މައުލޫމާތު. އެހެންވީމަ އެއީ ސީދާ އަޅުގަނޑުގެ ޑިރެކްޓް ނޮލެޖެއް ނޫން. އިނގޭތަ؟ އޭގެ މައްޗަށް އަޅުގަނޑު ރިއާޔަތް ކުރާއިރުގަ އެބޭފުޅުން ދެއްވާފަ ހުރި ވާހަކައަކީ، ދައްކާފަ ހުރި ވާހަކަތައް އެއީ ހަގީގަތާ އެއްގޮތް ވާހަކަތަކަށް ވަނީނަމަ ސިފައިންގެ ތެރޭގަ، ސިފައިންގެ ގާނޫނު ބުނާ ބަޣާވާތް ސިފައިންގެ ތެރޭގަ ހިނގި. އިނގޭތޯ؟ ދެން އޭގެ ބޭރުން މި ބަޣާވާތް އެ ވާޑް ވާހަކަ ގާނޫނުގަ، އެހެން ގާނޫނެއްގަ ނުވެން އިންނާނެ. މި ދިވެހިރާއްޖޭގެ ޕީނަލް ކޯޑްގަ ބަޔާންކުރާނީ ދައުލަތާ އިދިކޮޅު ހަރަކާތްތައް. އަޅުގަނޑަށް އޯވަރޯލްކޮށް ބަލާލާ އިރުގަ މީގަ މި ހުރިހާ ކަންތައްތަކެއްގަ، ހުރިހާ ނޮލެޖެއްގެ އަލީގަ އެނބުރި ބަލާލާ އިރުގަ މީގަ މި ޕްލޭނެއް އޮތްކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ. އެހެންވީމަ މި އަޅުގަނޑަށް އާދެ ގަބޫލު ކުރެވޭ ދައުލަތާ އިދިކޮޅު ހަރަކާތެއް އެ ދުވަހު ހިނގި ކަމަށް. ތިބޭޅާ ތިޔަ ޕީނަލް ކޯޑު އޮންނަނީ ދައުލަތާ އިދިކޮޅު ހަރަކާތަކީ ބަޣާވާތެއް ކަމަށް. އަޅުގަނޑު ހަނދާންވާ ގޮތުން ޕީނަލް ކޯޑު އޮންނަހެން ސާފުކޮށް ވިދާޅުވެފަ. އަނެއްކޮޅުން ސިފައިން ގާނޫނުގެ އެބަ ބަޣާވާތް ވާހަކަ، ބަޣާވާތް މާނަކޮށްދީފަ. ދެތިން ހަތަރު އަކުރެއްގަ އަޅުގަނޑު ހަނދާންވާ ގޮތުން ފަސް ހަ އަކުރުގަ އޮވޭ ބަޣާވާތް މާނަކޮށްދީފަ. ކަޅުތުއްކަލާ ކޮށިން ސިފައިން ޔުނީފޯމުގަ ތިބެ ނިކުމެގެން އައިސް ދައުލަތާ އިދިކޮޅަށް އެ ހިންގި ހަރަކާތަކީ އެއީ ސިފައިން ގާނޫނު ބުނާ ގޮތުން ބަޣާވާތެއް. ޕީނަލް ކޯޑު ބުނާ ގޮތުން ޔުނީފޯމް އެޅި ސަލާމަތީ ބާރުތަކުން ދައުލަތާ ދެކޮޅަށް ނިކުތުމަކީ އެއީ ބަޣާވާތެއް. އެހެންވީމާ، ތިބޭފުޅާ ގަބޫލު ކުރައްވަންތޯއޭ ފެބްރުއަރީ 7 ވަނަ ދުވަހު އެއީ ބަޣާވާތެއް ކަމަށް؟ އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ މި ގާނޫނީ ހަމަތަކުގެ މަތިން ނޫންކަން ރައީސް ނަޝީދު ވާހަކައެއްގެ މަގާމުން އިސްތިއުފާ، މި މަގާމުން ދުރު ކުރެވުނީކަން. އިނގޭތޯ އެއީކީ އެ ވާހަކައެއްގެ އެބޭފުޅާގެ އަމިއްލަ އިޚްތިޔާރުގެ އެބޭފުޅާ ދެއްވި އިސްތިއުފާއެއް ނޫންކަމަށް، ގާނޫނީ ހަމަތަކުން ބޭރުގެ އެބޭފުޅާ މަގާމުން ދުރު ކުރުން ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ. އަޅުގަނޑު މި ޑިސްޓިންގުއިޝް ކުރީ ސިފައިންގެ ގާނޫނުގަ ބުނާ ބަޣާވާތް ސިފައިންގެ ތެރޭގަ ހިނގިއޭ. އޭގެ ބޭރުން ވާހަކައެއްގެ އަޅުގަނޑުމެންނަށް އަދި ތަހުގީގަކުން ނޫނީ ޑިސްކަވަރ ނުކުރެވޭނެ ވަކިވަކި ފަރުދުންތަކެއް މީގެ ތެރޭގަ މިދެންނެވި މިލިޓްރީ ބަޣާވާތަކާ އަދި ތަފާތުކޮށް އެހެން ބައެއްގެ އަތެއްވެސް ވަކިވަކި ފަރުދުންގެ އަތް އޮތްކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ. އެހެން މި ދަންނަވާ ސަބަބަކީ މިދެންނެވި ވާހަކައިގެ 6 ވަނަ ދުވަހު އަޅުގަނޑާ މީހަކާ ދެމެދުގަ ހިނގި ވާހަކަތަކުގެ ތެރެއިން ނިކުތް ވާހަކަތައް. އެ ދުވަހު އަޅުގަނޑަކަށް އެއީ ސީރިއަސް ވާހަކައެއް ކަމަށް ގަބޫލެއް ނުކުރެވޭ. އެކަން ފަހުން ލިބުނު މައުލޫމާތުތަކުގެ އަލީގަ އެނބުރި ބަލާލާ އިރުގަ އެއީ ވާހަކަޔަކީ މި އެހާ ލުއި ވާހަކަތަކެއް ނޫންކަން އަޅުގަނޑަށް ގަބޫލު ކުރަނީ. އެ މިހެން މިދެންނެވީ މި އީސަވެސް ދެންމެ ހައިލައިޓް ކުރައްވައިފަ އަޅުގަނޑުގެ މި ސައިލެންޓް އިންކުއަރީ ރިޕޯޓްގަ އަޅުގަނޑު ބަޔާން ކުރިން މި ޓީވީ މޯލްޑިވްސްގަ އުޅުއްވާ ބޭފުޅެއްގެ ފަރާތުން އަޅުގަނޑަށް ލިބުނު މައުލޫމާތު ވެސް އެއީ މި އެވެސް ވާހަކަޔަކީ އަޅުގަނޑު ސަރުކާރު ތެރޭގަ އެއީ ކޯނީގެ ރިޕޯޓް ނިމުނު ފަހުން އަޅުގަނޑު ދެން އެކި ވާހަކައެއް ގޮތްގޮތަށް ސުވާލު ކުރަމުން ބަލަމުން އަންނަނިކޮށް، އެބޭފުޅާ އަޅުގަނޑު ގާތުގަ ވިދާޅުވީ، އެބޭފުޅާ ފަސްޓް ހޭންޑް ނޮލެޖުން ވާހަކައެއް ބުނި ބުނި ކިޔާފައެއް ނޫން. އިނގޭތޯ ތިބޭފުޅުންނަށް އެބޭފުޅަކު ހާޒިރުކޮށްގެން ވެސް ސުވާލު ކުރެވޭނެ. މި ވިދާޅުވީ، ހޭޔަންބޯ ޕްރޮގްރާމަކަށް ރައީސް ނަޝީދު ވާހަކައަކީ ގެންދަން އުޅޭ ކަމަށް ވިދާޅުވެ، ތިން މީހަކު އަޅުގަނޑު ހަނދާންވަނީ ސިފައިންގެ ތިން މީހަކު. އިނގޭތޯ އައިސް ޓީވީ މޯލްޑިވްސްގެ ހަމަ ދޮރުމަތިން ފަށައިގެން ހޭޔަންބޯ ސްޓޫޑިއޯއާ ދެމެދުގަ ހަމަ މިންއެޅިއޭ. އޭޖެ ހަމަ މެޝާ ކުރިއޭ އިނގޭތޯ ޑިސްޓެންސް ކޮރިޑޯތަކާ އެއްކޮށް. އަދި ވިދާޅުވި އެ ސްޓޫޑިއޯއަށް ލީޑް ކުރާ ކޮރިޑޯތައް ހަމަ ފުދޭވަރަކަށް ދިގުވެސް ވާނެ. ހަމަ ހުރިހާ ތަނެއް މެޝާ ކުރިއޭ ކޮށްފަ. އަދި ހޭޔަންބޯ ސްޓޫޑިއޯ ދައްކާށޭ ބުނީމަ ދެއްކީމަ އެތެރެއަށް ވަދެ ހޭޔަންބޯ ސްޓޫޑިއޯ ތެރެވެސް ކުރަހާ މަތީގަ ހުރި ވަޔަރިންއާ އެއްޗިހި ވެސް ކުރެހިއޭ އިނގޭތޯ. ދެން ވިދާޅުވި އޭރު ވާހަކަޔަކީ އެ ބޭފުޅުންގެ ތެރޭގަ މި ކޮންމެސް މީހަކު ދައްކާ، އެ ބޭފުޅުންގެ ތެރޭގަ އޮތް ވާހަކަޔަކީ އެތަން ރޯކޮށްލުމުގެ ވާހަކަ. މި ރައީސް ނަޝީދު ހޭޔަންބޯ ޕްރޮގްރާމަކަށް ގެނެސްގެން މި ޕްރޮގްރާމްގަ އިންނަވަނިކޮށް ވާހަކަޔަކީ ރޯކޮށްލުމުގެ ވާހަކަ. ދެން އަޅުގަނޑު ވާހަކަޔަކީ އަނެއް މި ސިފައިންގެ އިސް އޮފިސަރެއް އަރިހުން، އަޅުގަނޑު ދަންނަވަން ވަކި ބޭފުޅަކު އަޅުގަނޑު ނިލާމް އަރިހުން އަޅުގަނޑު ހަނދާން ވާގޮތަކަށް އަޅުގަނޑު ސުވާލު ކުރިން ރައީސް ނަޝީދު ހޭޔަންބޯ ޕްރޮގްރާމަކަށް ނުވަތަ އެފަދަ ޕްރޮގްރާމަކަށް ޓީވީ މޯލްޑިވްސްއަށް ވަޑައިގަންނަވާ ކަމަށް ވަނީނަމަ، އެއީ މި އަނެއްހެން އާންމު ޔޫޝުއަލް ކަމަކަށް ވާނެ ހެއްޔޭ ޑިސްޓެންސްތައް މެޝަރކޮށް ވަދެ ސްޓޫޑިއޯގަ ވާހަކައަކީ މަތީގަ ހުރި ވަޔަރިންގ ޑަޔަގްރާމް ކުރަހާ ހެދުން. ވިދާޅުވީ ނޫނެކޭ، ވަޑައިގަތުމުގެ ދެތިން ގަޑިއެއްހާއިރު ކުރިން ގޮއްސަ ތަން ވާހަކައަކީ ޗެކް ކުރާނެ. އެކަމަކު ތީ ވަރަށް އަންޔޫޝުއަލް ކަމެކޭ. އެހެންވީމަ ވާހަކައަކީ އަޅުގަނޑު އަނެއްކާ މި މައުލޫމާތުވެސް އަޅާ ކިރާފިން ހައެއްގަ އަޅުގަނޑު ގާތުގަ އެމީހާ ދެއްކި ވާހަކަ. އެ ދުވަހު އޭނަ ބުނީ އެކި ގޮތްގޮތް އެބަހުއްޓޭ، މިވެސް އެއްގޮތެއް، މިވެސް އެއްގޮތެއް. އެހެމަ އެ ވާހަކައިން އަނެއްކާވެސް އަޅުގަނޑަށް ގަބޫލު ކުރެވުނު، އެއީ ސީރިއަސް ވާހަކައެއްކަން ގަބޫލު ކުރަން މަޖުބޫރުވި ވާހަކައެއް މިވެސް. އާދެ. ތިބޭފުޅާ ވިދާޅުވެއްޖެ. އޯކޭ. ދެން އަޅުން ތިބޭފުޅާ ވިދާޅުވެއްޖެ ކޯނީ ރިޕޯޓް ވަރަށް ބޮޑަށް ދިރާސާ ކުރެއްވި ކަމަށް ހަމަ މާ މި ރާއްޖޭގެ ޓީވީ ސްޓޭޝަންތަކުން ލައިވްކޮށް އެ ދުވަހުގެ މަންޒަރުތައް ދިޔައީ ފެންނަމުން. އިނގޭތޯ؟ އަނެއްކާ ތި ހުރިހާ މައުލޫމާތު ތިބޭފުޅާ ސައިލެންޓް އިންކުއަރީގެ ތިބޭފުޅާ މިކަމާ ބެހޭގޮތުން އެއްކުރި ހުރިހާ މައުލޫމާތެއް. މި ހުރިހާ ކަމެއް މިހެން ހުރިއިރުގަ އިނގޭތޯ؟ ކޯނީ ރިޕޯޓުގަ ފާހަގަކޮށްފައި ހުރި މައުލޫމާތު، މިކަމާ ގުޅިގެން ނެރެފައި ކޯނީ ރިޕޯޓް އެއީ ސައްހަ ހުރިހާ މައުލޫމާތެއް ހިމެނިގެން ހެދިފައި އިންސާފުވެރި، މިކަމާ ގުޅުންހުރި އިންސާފުވެރި ރިޕޯޓެއް ކަމަށް ތިބޭފުޅާ ގަބޫލު ކުރައްވަންތޯއޭ؟ ދެން ތި ވިދާޅުވީ ރައީސްގެ މި ޓީވީ މޯލްޑިވްސް ތެރޭގަ ރައީސް ހެޔަންބޯއަށް ދިއުމާ ބެހޭގޮތުން އެކަންތައްތަކާ ބެހޭ މައުލޫމާތު ތިބޭފުޅާ ދެއްވީ ކޮން ބޭފުޅެއްތޯއޭ؟ ތިބޭފުޅާގެ ސައިލެންޓް އިންކުއަރީގަ އެކްސް އެންޑް ވައި ފާހަގަކޮށްފައި ކޮންކޮން ބޭފުޅުންނެއްތޯ؟ އަޅުގަނޑަށް އެ މި ދެންނެވި ބޭބޭފުޅުންނަކީ ކޮބައިކަން ރިކޯޑަށްޓަކާ ތިބޭފުޅާ ވިދާޅުވުމާ، ކޯނީ ރިޕޯޓާ ބެހޭގޮތުން ތިބޭފުޅާ އެ ދެކޭ ގޮތް ވިދާޅުވެދެއްވުން. ޝުކުރިއްޔާ. މި ވަރަށް ގިނަ ސުވާލުތަކެއް ތި ކުރީ، އަޅުގަނޑަށް މިސްވެއްޖެ ހަނދާން ކޮށްދެއްވާތި. އެންމެ ފުރަތަމަ ސުވާލަކަށް ވިދާޅުވީ މި ކޯނީގެ ރިޕޯޓް ސައްހަ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަން ހެއްޔޭ؟ މި ކޯނީގެ ރިޕޯޓްގަ ވަރަށް ބޮޑަށް މިލިޓަރީ މިސްކޮންޑަކްޓް، މިސްވެފަ އޮތީ. އިނގޭތޯ؟ މި އަޅުން މިދެންނެވީ އަޅުގަނޑަށް ވާހަކައަކީ ސިފައިންގެ އިސް އޮފިސަރުން ކިޔާދެއްވި ވާހަކަތަކަށް ބަލާއިރުގަ ވަރަށް ސިގްނިފިކަންޓް ގާނޫނާ ހިލާފު ކަންތައްތަކެއް މި މިލިޓަރީ ބޭފުޅުންގެ ފަރާތް، ސިފައިންގެ ބޭފުޅުންގެ ފަރާތުން އެދުވަހު ހިނގި އެ ކަޅުތުއްކަލާ ކޮށިން 40އަކަށް މީހުން މި އިސް އޮފިސަރުންނާ ޒުވާބުކޮށްފަ އެތަނުން ނެއްޓިގެން ގޮސް، މި އަޅުގަނޑަށް މައުލޫމާތު ލިބުނު ގޮތުގަ ހިލާލީގެއަށް މަޑުކޮށްފަ އެތާގެ އެ ގްރޫޕް މަޑުކޮށްފަ އެތަނު ތެރެއިން ހަތަރު މީހަކު ހިލާލީގެއަށް ވަދެ ރައީސް ވަހީދާ ބައްދަލުކޮށް ބައިއަތު ހިފާ ތާއީދު ޖަހާ މި ހަދާ ދެން ގޮއްސަ މި ޖުމްހޫރީ މައިދާނުގަ އޮތް ޕްރޮޓެސްޓާ ބައިވެރި ވުމާ އަދި ހަމަ އެހެންމެ މި އެދުވަހުގަ މި ޝިޔާމް އަޅުގަނޑު މިހާރު ކުއްލިއަކަށް މިހާރުގެ ޗީފް އޮފް ޑިފެންސް ފޯސް، އޭރު ދެން ޗީފް އޮފް ޑިފެންސް ފޯސް ވެސް ނޫން. އެ ބޭފުޅާއަކީ އެކްޓިން ޗީފް އޮފް ޑިފެންސްގެ ގޮތުގަ ވާހަކައަކީ ނާޒިމް އެޕޮއިންޓް ކުރެއްވުމާ އަދި އެ އެޕޮއިންޓް ކުރެއްވުން ގަބޫލް ކުރި ގޮތަކަށް ދެން މި ފެންނަނީ ދެއްތޯ. އެ އަމުރު މައުރޫފް ހިންގަން އުޅެފި ކަމަށް ވަންޏާ އެއޮތީ އެ މަގާމް ގަބޫލް ކުރެވިފަތާ. އެހެންވީމަ މި ދެން ސިފައިންގެ ތެރޭގައި ހަމަ ވަރަށް ބައިވަރު އެކަހަލަ ގާނޫނާ ހިލާފު ކަންތައްތަކެއް ހިނގި. އެހެންވީމަ އެކަމް މި ވާހަކަތަކެއް އިން ޑީޓެއިލް ވާހަކައަކީ ކޯނީގެ ރިޕޯޓަކު އެއް ނެތް. މި އެހާ އެއްކަލަ އެވިޑެންޝަރީ ވެލިއު ބޮޑު ވާހަކަތަކެއް ޗީފް އޮފް އަނެއް ޑިފެންސް ފޯސް ދެއްވި ސްޓޭޓްމަންޓްސްތަކާ އެކަހަލަ އެއްޗިއްސަށް އެހާ އަނެއްހެން މި ރިއާޔަތް ކުރެވިފައެއް އެ ރިޕޯޓުގަ ނެތް. ދެން ވަހީދުގެ ފެއިލިންއެއް ވެސް ނެތް އެއަކު ފާހަގަ ކުރައްވާފަ. އެއީ ވަހީދަކީ ދުސްތޫރީ ގޮތުން ވާހަކައަކީ މި ޚާއްޞަ ރެސްޕޮންސިބިލިޓީއެއް ރައީސުލްޖުމްހޫރިއްޔާ ދެމެދުގަ ޚާއްޞަ ރިލޭޝަންޝިޕެއްގަ ހުންނެވި ބޭފުޅެއް. އެހެންވީމަ އެ ޒިންމާ ވާހަކައަކީ ވަހީދުގެ ރައީސުލްޖުމްހޫރިއްޔާ އެހީތެރިވެވަޑައިގަތުމަށް ޤާނޫނު އަސާސީއާ ޤާނޫނުން ރައީސް ވަހީދުގެ މައްޗަށް އޮތް ގާނޫނީ ޒިންމާ ވާހަކައަކީ ޑިސްޗާޖް ކުރެއްވުމުގަ މި އެ ބޭފުޅާ އަމަލު ކުރައްވާފައި ގޮތާ ބެހޭ ގޮތުން ވެސް އަލިއަޅުވާލައިފައެއް ނެތް. އެހެންވީމަ މި ކޯނީގެ ރިޕޯޓް ހެލްޕްފުލް ޓު އެން އެކްސްޓެންޓް ބައެއް ފެކްޓް ފައިންޑިންތަކުގަ. އެކަމަކު އެއީ މި މުޅިން ކޮމްޕްރިހެންސިވް ވާހަކައަކީ ސައްހަ ރިޕޯޓެއް ކަމަކަށް އަޅުގަނޑަކަށް ގަބޫލެއް ނުކުރޭ. ދެން އަނެއްކާ ކޯނީގެ ރިޕޯޓުގެ މި ރިޕޯޓުގަ ބަޔާންކޮށްފަ ހުރި ފެކްޓްސްތަކާ އޭގެ ކޮންކްލޫޝަންތަކާ ވެސް ދިމާނުވާ ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ. ދެން ކުރެއްވި ސުވާލަކީ، މި އާދެ، އެކްސްއަކީ ރައްޔިތުންގެ މަޖިލީހުގެ ނާއިބް ރައީސް ނާޒިމް. މި ވައިއަކީ އަޅުގަނޑަށް މައުލޫމާތު ލިބިފައި ގޮތުގަ ކުޅުދުއްފުށި ދާއިރާގެ މެމްބަރު ނަޝީދު ވިދާޅުވެފަ އޮތީ މި މަޖިލީހުގަ ތިބޭފުޅާ އަރިހުގައިވެސް ވައިއަކީ ތިމަންނައޭ. އެހެންވީމަ އަޅުގަނޑު ހަމައެކަނި ކޮންފާމް ކޮށްދެން އެ ބޭފުޅާއަކީ ކަން ވައި. އާދެ، ޓީވީ މޯލްޑިވްސްގަ މި އަޅުގަނޑަށް އެ މައުލޫމާތު ދެއްވީ، އަޅުގަނޑަށް ނަމާ އެޑްރެހެއް ދަންނަވާ ކަންނޭނގެ އަޅުގަނޑުމެން ރިފާކޮށް އުޅެނީ ފީއެސް އަޙްމަދު. މި ޖާބިރަށް އެނގިވަޑައިގަންނަވާނެ ކަންނޭނގެ އެ ބޭފުޅާގެ ތަފްސީލްތައް. މަރުޙަބާ. އިސްތެރި މެމްބަރު ޢަބްދުލް ޣަފޫރު. މި އަޅުގަނޑު ސާފުކޮށްލަން ބޭނުންވަނީ މި ކޯނީ ރިޕޯޓާ މި ހުރިހާ ކަމެއް ހިނގާދިޔައިރުގަ މި ސަރުކާރު ތެރޭގަ ވަރަށް ސީނިއާކޮށް ހުންނެވި. މި ކިހާވަރަކަށް ފާހަގަކުރެވިފަވޭތޯ މި ކަންކަން ބަދަލުކުރުމަށާ ފޮރުވަން ސަރުކާރުން ކުރަމުންދިޔަ މަސައްކަތްތައް؟ މި އަޅުގަނޑަށް އަސްލުގަ އެހާ ފާޅުކަން ބޮޑު ގޮތެއްގަ އެބާވަތުގަ ކަންކަން ހިނގާނަމަ ހިނގަނީކީ އަޅުގަނޑުމެންނަށް އެނގޭނެ ނޫން. އަޅުގަނޑު މިދެންނެވި އަޅުގަނޑުމެން އުޅުމުގެ ތެރޭގަ އެތަނުން ޕިކްކުރެވޭ ތަންކޮޅަކާ، މިތަނުން ޕިކްކުރެވޭ ތަންކޮޅަކާ، މި އެހެމަ އެހާ ސާފުކޮށް ނުއެނގޭ. ދެން އަޅުގަނޑު މި ދެންނެވި ވާހަކަޔަކީ، އަނެއް ނާޒިމް ވިދާޅުވިއޭ، އެތަން ބަގް ކުރެއްވީމޭ. މި އެކަން އޮތީ އެހެން. ދެން އެ ބަގް ކުރެއްވީމޭ ވިދާޅުވި ދުވަހުގަ އަޅުގަނޑަށް އަދި އޮމިޓް ކުރެވުނު ތަންކޮޅެއް މި ބަގް ކުރެއްވީމޭ ވިދާޅުވި ދުވަހުގަ ނިކުމެވަޑައިގެން އަޅުގަނޑު ކައިރީގަ ވިދާޅުވި ދިޔާނާ އަޔާ ތިމަންނަ ދައްކަން ބޭނުން ވާހަކައެއް އެބައޮތޭ. އެ ދިޔާނާ ކޮންމެސް ފްލައިޓެއްގަ ބުނިކަމަށް ތިމަންނައަށް މީހަކު ރިޕޯޓް ކުރިއޭ، ތިމަންނައަށް ވާހަކަޔަކީ މީ ބަޣާވާތެއް ކަމަށް ޝައްކު ކުރެވޭ އަދި ހެއްކެއްވެސް އެބައޮތޭ. މި އެހެން ދިޔާނާ އެހެން ބުނިން ހެއްޔޭ އަޅުގަނޑު ގާތުން އެހީ. އަޅުގަނޑު ދެންނެވިން އާދޭހޭ އަޅުގަނޑު އެހެން ބުނީމޭ އަނެއްކާ އަޅުގަނޑު އަތުގަ ހެއްކެއް އޮތޭ އަޅުގަނޑު ބުނި ކަމަށް ވަންޏާ ތި ހެއްކެއް އަޅުގަނޑު އަތުގަ އޮންނާނެ. ދެންނެވި އަހަރެން ވިދާޅުވި ސަރުކާރުގެ ވަޒީރަކަށް ހުންނަވަން ތިކަހަލަ ވާހަކަ ދައްކަން ނުވާނެ ނޫން ހެއްޔޭ. އެހެންވީމަ މި އޯޕަންއެއް ނޫން ވާހަކަޔަކީ ކަހަލަ ޑިސްކަޝަންއަކަށް ވެސް މި ދެން ފޮރުވަން ވާހަކަޔަކީ އުޅުނު ކަމަށް، އޭގެ ދެން ދެ ހެއްކެއް ވާހަކަޔަކީ އަޅުގަނޑަށް މިއޮތީ. އެއް ހެއްކަކީ ބަގް ކުރެއްވީމޭ ވިދާޅުވި ވިދާޅުވުން. ދެވަނަ ކަމަކީ މި ކޯނީގެ ފައިންޑިންސްތައް އިއުލާން ކުރެއްވި އިރުގަ ރައީސް ވަހީދު އެކަތި އިއުލާން ނުކުރެއްވުން. އެހެންވީމަ އެވެސް ވާހަކަޔަކީ ރައްޔިތުންނަށް ރައީސުލްޖުމްހޫރިއްޔާގެ ފަރާތުން މިފަދަ ބޮޑު ކަމެއްގަ ލިބިދޭ މައުލޫމާތުގަ ބައެއް އޮމިޓް ކުރެއްވީމަ މި އެ ވަރަށް ބޮޑަށް ވާހަކަޔަކީ ޓެންޓަމައުންޓް ކަމަށް އަޅުގަނޑު ދެކެނީ މި ފޮރުވަން މަސައްކަތް ކުރެވުމަށް. އަދި ހަމަ އެންމެ އޭގެ ޖެހިގެން އައި ދުވަހުގަ މި އަޅުން ހަމަ ވަރަށް ސާފުކޮށް ހަނދާން އެބަހުރި، ހޯމް މިނިސްޓަރ، ޑިފެންސް މިނިސްޓަރ ޕްރެސް ކޮންފަރެންސެއް ދެއްވާފަ ވިދާޅުވި އެއްވެސް ފިޔަވަޅެއް ނާޅާނަމޭ ފުލުހުންނާ ސިފައިންނާ މެދުގަ. އެކަމަކު ކޯނީގެ ރިޕޯޓުގަ ބުނޭ ވާހަކައަކީ އެކަންކަން ތަހުގީގުކޮށް ފިޔަވަޅު އަޅަން ވެސް. ހޯމް މިނިސްޓަރ، ޑިފެންސް މިނިސްޓަރ ކޯނީގެ ރިޕޯޓުގަ ބުނާނެ ޕޮލިސް އެކްޓްސް، ޕޮލިހުން ވަރަށް ގިނަ ގާނޫނާ ހިލާފު ކަންކަން 6 7 8ގަ ހިންގެވި. އެކަމަކު އެ ދެ ބޭފުޅުން ޕްރެސް ކޮންފަރެންސްގަ އެހެން ވިދާޅުވި ހަނދާން އަޅުން ހަމަ އެބަވޭ. މި ދެން އަޅުގަނޑު ސާފުކޮށްލަން ބޭނުންވަނީ މި ސަރުކާރު ވަރަށް ސީނިއާ މަގާމެއްގަ ހުންނެވިއިރުގަ މި ވަހީދަކީ މިހާރު ދެން ބަޣާވާތެއް ކޮށްގެން ރައީސް ކަމުގެ މަގާމުގަ، ޕްރެޒިޑެންޓްގެ ފުލް ފްލެޖްގަތޯ އޭނަ ވޯކް ކުރަމުންދަނީ ނޫނިއްޔާ މި ކެބިނެޓް ތެރޭގަ ކަންތައްތައް ހިނގުމުގަ މި ކޮންމެސް ފަރާތަކަށް ބަރޯސާވާ އުސޫލަކުންތޯ ސަރުކާރު ތެރޭ ހިނގަމުންދަނީ؟ އެ ސާފުކޮށްލެވިފާނެތޯ؟ އިނގޭތޯ އަޅުގަނޑު ބުނާ އެއްޗެއް؟ މިސާލަކަށް ރައީސް ނަޝީދު ސަރުކާރުގަ އުޅުއްވީމެއްނުތޯ؟ އިނގޭނެތޯ ޕްރެޒިޑެންޓެއްގެ ނިންމުންތަކާ އެއްޗިހި ދާ ގޮތާ މި އެއާ ޚިލާފަށް ވަހީދުގެ ސަރުކާރުގަ ވަހީދުތޯ ކަންތައްތައް ނިންމަނީ ނޫނިއްޔާ ކޮންމެވެސް ބައެއްގެ ލަފާގެ މަތިންތޯ ނޫނީ ޑިޕެންޑް ވެގެންތޯ ކަންތައްތައް ނިންމަނީ؟ ބޭސިކަލީ ވަހީދަށް މަޖުބޫރު ކަމެއް އޮންނަ ކަމަށް ސަރުކާރު ހިންގުމުގަ. ފުލް ފްލެޖް ހުރި ރައީސެއްގެ ހައިސިއްޔަތުންތޯ ކަންތައް ނިންމަމުންދަނީ ނޫނިއްޔާ މި ހަމަ އަނެއްހެން ބުނަންޏާ މި ޕަޕެޓެއް ގޮތުގަތޯ ވޯކް ކުރަމުންދަނީ؟ އަޅުގަނޑުގެ މި ދެން އޮޕީނިއަން ދެއްތޯ އަސްލުގަ އެއްސެވީ. އަޅުގަނޑަށް ވިސްނިފަ ހުރީ މި އެ ދެން ވަރަށް ބައިވަރު ޕާޓީސްތައް ބައިވެރިވާ ސަރުކާރަކަށް ވާތީވެ މި އަނެއްހެން ހަމަ ވާހަކައަކީ ފެނިވަޑައިގަންނަވާހާ ގޮތަކަށް ނޫންކަމަށް މި އެކި ބޭފުޅުން ވާހަކައަކީ ޕްލީޒް ކުރައްވަން މަސައްކަތް ކުރެވޭ ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ. އާދެ، އަޅުގަނޑަށް އެހެން ގަބޫލު ކުރެވޭ. އެއީ މި މަރުގެ އަދަބާ ބެހޭ ގޮތުން، އެނގިވަޑައިގަންނަވާނެ މަރަށް މަރު ދެއްތޯ ހިފުމާ ބެހޭ ގޮތުން ސަރުކާރުން އެ ނިންމެވި ނިންމެވުމުގަ އަޅުގަނޑު ދެން އޭގަ ވަރަށް ގިނަ ސުވާލު އުފެއްދިން. އެހެންވީމަ އޭގަ ވެސް ވާހަކައަކީ ވަރަށް ބޮޑަށް މި ޑޮކްޓަރ ހަސަން ސައީދު މެންގެ ރައުޔަ ވަރަށް ބޮޑަށް ވާހަކައަކީ ބުރަވެވަޑައިގެން އެކަމުގަ. ދެން ބައެއް ކަންކަމުގަ އަދާލަތު ވަރަށް ޕްލީޒް ކުރައްވަން އުޅުއްވާތަން ފެނޭ. ދެން ބައެއް ހަމަ ކަންކަމުގަ ޕީޕީއެމް ދެން ވާނީ ވެސް އެކަން ވާހަކައަކީ ބައިވަރު ޕާޓީތައް ބައިވެރިވާ ސަރުކާރެއްގަ މި އެކަންކަން ނިމިގެން ދާނީ ވެސް އެހެން ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ. މި ދެން އަޅުގަނޑު ސާފުކޮށްލަން ބޭނުންވަނީ މި ސައިލެންޓް އިންކުއަރީސްގަ މި އެކްސްއާ ވައި ބޭނުންކޮށްފަ އެ އިނީ ކޮން މަގްސަދެއްގަތޯ؟ މި ރައްޓެހިންނަށް ވާތީވެ އެކަން ހާމަކުރަން ބޭނުން ނުވާތީތޯ ނޫނިއްޔާ، އަދި އޭގެ ފަހުން ވެސް އެހެން މައުލޫމާތުތަކެއް ހޯދުމުގެ ނިޔަތުތޯ؟ މައިގަނޑު މަގްސަދަކީ ކޮބައިތޯ އޭގަ ޕަބްލިކަށް އެނގެން ބޭނުން ނުވާތީތޯ އެކްސްއާ ވައި ބޭނުންކޮށްފަ އިނީ؟ މި އަސްލުގަ މީހުންގެ ވާހަކަ އެނގިވަޑައިގަންނަވާނެ ވާހަކައަކީ މި ރާއްޖޭގަ މި ވާ މިހާ ބޮޑު ކަމެއް ވާހަކައަކީ ހިނގާ ދިޔަ އިރުގަ ވަރަށް ގިނަ ވާހަކަތައް ވާހަކައަކީ އެކި ގޮތްގޮތުން އެކި މީހުން ދައްކާފަ ހުރި. ދެން އެހާ ފަސޭހަ ކަމެއް ނޫން ވާހަކައަކީ މީހުންގެ ނަން. މި ވަރަށް ކުޑަ ކޮމިއުނިޓީއެއް މިހާ ބޮޑު ކަމެއް. ދެން އަޅުގަނޑު އަސްލުގަ މީގަ ބައިވަރު ރީޒަން އެބަހުރި އިނގޭތޯ. އެއް ކަމަކީ ވާހަކައަކީ ރައްޓެހިންނަށް ވާތީ އެމީހުންގެ ނަން ކިޔަން ވެސް ފަސޭހަ ނޫން. އެ އަޅުގަނޑު ތެދަށް ދަންނަވާ ކަމަށް ވަންޏާ ހަމަ އެ ފެކްޓް ވެސް އެކްނޮލެޖް ކުރަން އެބަޖެހޭ. ދެވަނަ ކަމަކީ މިވަރުގެ ކަމަކަށް އަޅުގަނޑު ޝައްކު ކުރާ އިރުގަ މިވަރުގެ ކަމެއް ކުރި ބަޔަކުގެ ފަރާތުން ވާހަކައަކީ ކިތަންމެ ވަރުގެ ހަމަ ބޮޑު ނުރައްކަލެއް ވެސް ކުރިމަތި ވެދާނެ ކަމުގެ ބިރު ވާހަކައަކީ އަޅުގަނޑަށް އޮވޭ. އެހެންވީމަ އަޅުގަނޑު އަސްލުގަ އެހާ ފަސޭހައެއް ނޫން އެމީހުންގެ ނަން ބޭނުން ކުރާކަށް. ދެން އަޅުގަނޑު ހަމަ އެކްސްއާ ވައިގެ ވާހަކަ ދެކެވޭތީ މި ތަފާތު ވަރަށް ބޮޑަށް އަޅުގަނޑު ގެންނަން ބޭނުން. މި ވައި އަކީ މީގަ ވާހަކައަކީ އެއްވެސް ކަހަލަ ދައުރެއް އަދާ ކުރެއްވި ބޭފުޅެއް ނޫން އިނގޭތޯ. ވައިއަކީ ހަމައެކަނި ވާހަކައަކީ ރައްޓިއްސެއްގެ ހައިސިއްޔަތުންނާ އަދި ހަމަ އެހެންމެ ހިއުމަން ރައިޓްސް ކަމަށް އެނގިވަޑައިގަންނަވާނެ. އަޅުގަނޑު ދަންނަވައިފިން މިހާރު އެ ބޭފުޅާއަކީ ކުޅުދުއްފުށީ ދާއިރާގެ މެމްބަރު ނަޝީދޭ ދެއްތޯ. އެ ބޭފުޅާއަކީ މި މިނިވަން މުއައްސަސާ ކޮމިޓީގެ ޗެއާ ދެއްތޯ. އެ ބޭފުޅާ ވާހަކައަކީ ރިފާ ކުރެއްވީ ރައީސް ނަޝީދުގެ ފުރާނަފުޅަށް ނުރައްކަލެއް އޮތްތޯ އެ ސުވާލު ބެލުމަށް ހިއުމަން ރައިޓްސް ކަމިޝަނަށް. އެހެންވީމަ އެ ހައިސިއްޔަތުން އަޅުގަނޑު ބައްދަލު ކުރި ކުރުމެއްގަ މި އަޅުގަނޑު ވާހަކައަކީ ދެއްކޭ ވާހަކައެއްކަން އެ ބޭފުޅާވެސް ޝެއާ ކުރެއްވި ވާހަކައެއް. އެއީ އެއްގޮތަކަށްވެސް ވާހަކައަކީ ބަޣާވާތެއް ނުވަތަ ދައުލަތާ އިދިކޮޅު ހަރަކާތެއް ނުވަތަ ވާހަކައަކީ ކުށްތަކެއްގަ އެ ބޭފުޅާ އިމްޕްލިކޭޓް ވާތީ އެހެނެއް ނޫން. އެކަމް ކޮންފިޑެންޝަލީ ޝެއާ ކުރެއްވި ވާހަކައަކަށް ވާތީވެ އަޅުގަނޑަށް އެ ބޭފުޅާގެ ނަންފުޅު ހަމަ ބޭނުން ކުރަން އުނދަގޫވީ. އެހެން ނަމަވެސް ވާހަކައަކީ އަޅުގަނޑު އެ ވާހަކަ ހިމެނީ، އެ ވާހަކަ އެ ބޭފުޅާ ޝެއާ ކުރެއްވި ވާހަކައިން އަޅުގަނޑަށް ފުރަތަމަ ފަހަރަށް ވަހީދުގެ ފަރާތުން، ވަހީދުގެ އަތްޕުޅަށް މިކަމުގަ އޮވެދާނެ ކަމުގެ ސުވާލު މާގު އަޅުގަނޑުގެ ސިކުނޑީގަ ފުރަތަމަ އެ ޖެހުނީ. އެހެންވީމަ އަޅުގަނޑުގެ އެނަލިސިސްއަށް އަސްލު ކްރޫޝަލް އެ ބޭފުޅާ ހިއްސާ ކުރެއްވި ވާހަކަ. އެހެންވެގެން އަޅުގަނޑު އެ ވާހަކަ ހިއްސާ ކުރީ. މި، އާދެ، އެހެންވީމަ މި ކުޑަ ކޮމިއުނިޓީއަކަށް ވާތިއްޔާ ވާހަކައަކީ ހަމަ މި ބައެއް ފަރާތްތަކުން ހަމަ ނުރައްކާވެސް އޮވެދާނެތިއްޔާ މި ހުރިހާ ކަންކަމާ އެއްކޮށް މި އަޅުގަނޑު ނަން ބޭނުން ކުރަން ބޭނުން ނުވީ. މި ދެން ހަމަ މި އަޅުގަނޑު ފާހަގަކޮށްލަން ދެން ވިދާޅުވި އެކަން ވަރަށް ބޮޑަށް މި ޓައިމްލައިނާ އެއްޗެހި ދީފަ އެބަހުރި. ހަވަނަ ދުވަހު ފުރައިގެން ގޮއްސިއޭ. ފުރައިގެން ގޮސް ހުރީ އަޅުގަނޑާ އެއްކޮށް. އަޅުގަނޑުމެންނަށް ހަމަ ވަރަށް ރީތިކޮށް އެ ލޮކޭޓް ކުރެވޭ އިނގޭތޯ. ހަމަ މި ހުރިހާ އެއްޗަކުން ވަރަށް ބޮޑަށް ހަމަ ސައިޒު ކޮށްލާފަ އިނީ އޭތި، ވަރަށް ކުޑަކޮށްލާފަ ދީފަ އިނީ. އެހެންވީމަ އެކަމުން ދެން ވަރަށް ސާފު. ދެން އަނެއް ސުވާލަކީ މި ސަރުކާރުގަ މި މިސާލަކަށް ކަމަނާ އިސްތިއުފާ ދެއްވުމުން އެ މަގާމަށް ގޮސް މީހަކު ނުލާ. ދެން ކިހިނެއްތޯ އަސްލު މިހާރު ކަންތައްތައް ހިނގަމުން މިދަނީ؟ އެ ވަރަށް ބޮޑަށް ދިރާސާ ކުރައްވާފަ ހުންނަވާނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. ކެބިނެޓް ތެރޭގަ އުޅުއްވި އެބޭފުޅުންނާ ވަރަށް ބޮޑަށް އަދިވެސް ހަމަ އެ ގުޅުން އޮންނާނެ ކަމަށް. އެހެންވީމަ ޖުމުލަކޮށް ސަރުކާރާ ދޭތެރޭގަ އެއްޗެއް ވިދާޅުވެފާނަންތޯ؟ މި އަޅުގަނޑަކާ ސަރުކާރާ ދޭތެރޭ ހަމަ އެއްވެސް ގުޅުމެއް ނެތް އިނގޭތޯ. އަޅުގަނޑު ވަކިވި ފަހުން އެހެން އެއްވެސް ކޮމިއުނިކޭޝަނެއް ހިނގާފައެއް ނެތް. ދެން މި ވާހަކަތައް ދެއްކުމުގަ އަޅުގަނޑު